بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد صلى الله عليه وسلم وعلى آله وأصحابه أجمعين. އާދެ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ކުރިޔަށް ގެންދާ ކޮންމެ ހޯމަ ދުވަހަކުން ފެށިގެން ބުރާސްފަތި ދުވަހުގެ ނިޔަލަށް ކުރިޔަށް ގެންދެވޭ، 11 އިން 12 އަށް ކުރިޔަށް ގެންދެވޭ ލައިވް ޕްރޮގްރާމް، ހަނދުމަ ޕްރޮގްރާމް ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ މައިގަނޑު ގޮތެއްގަ މި އަމާޒު ކުރެވެނީ އަޅުގަނޑުމެންނަށް ކޮންމެހެން އިނގެން ޖެހޭ އަސާސީ ދީނީ މަޢުލޫމާތުތަކާ އަދި އޭގެ އިތުރުން އިޖްތިމާޢީ އަޚްލާޤީ ބައެއް ކަންތައްތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ފޯރުކޮށްދޭން ޖެހޭ މަޢުލޫމާތުތައް މި ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުގަނޑުމެން މި ފޯރުކޮށްދެމުން ދަނީ. މި ޕްރޮގްރާމް އަޅުގަނޑުމެން މި މަޢުލޫމާތު ފޯރުކޮށްދެމުން ދާއިރުގަ މިކަމުގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ހަމަ މަޝްހޫރު ޢިލްމުވެރިން ބައިވެރިވެވަޑައިގަންނަވާނެ. ކޮންމެ ދުވަހެއްގެ ޕްރޮގްރާމްގަވެސް ދެ ޢިލްމުވެރިޔަކު ތިބޭފުޅުންނަށް މަޢުލޫމާތު ހިއްސާ ކުރެވުމަށްޓަކާ މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. އެގޮތުން ހަމަ އެހެން ދުވަސްތަކެކޭ އެއްފަދައިން ހަމަ މިއަދުގެ ޕްރޮގްރާމްގަވެސް މި އަޅުގަނޑުމެންނާއެކު ހަމަ މި ތިބޭފުޅުންނަށް މަޢުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ ސްޓޫޑިއޯގަ ދެ ޢިލްމުވެރިން އެބަ ތިއްބެވި. އެ ބޭފުޅުންގެ ނަމާ ހިސާބަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު މިއަދުގެ މައުޟޫޢު ކޮންމެސް ވަރަކަށް ދަންނަވާލާނަން. އާދެ، މިއަދަކީ މީ ބައިނަލްއަޤްވާމީ ގޮތުން ފާހަގަ ކުރެވެމުންދާ މުދައްރިސުންގެ ދުވަސް ކަމުގަ ވާތީވެޔާސް އެކު، އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމްގެ މައުޟޫޢު ގޮތުގަސް ކަނޑައަޅާފަ މިއޮތީ ވަރަށް މުދައްރިސުންނާ ގުޅުން ހުރި މައުޟޫޢެއް. އެއީ މުދައްރިސުންނަށް އިޙްތިރާމް ކުރުން. އާދެ، މި މައުޟޫޢަށް އިންސާފު ކުރެވުމަށްޓަކާ ދީނީ ގޮތުން އަދި އިޖްތިމާޢީ ގޮތުން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަންތައްތަކާ، މުދައްރިސުންނަކީ ކޮބައިކަމާ، މުދައްރިސުންނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ކުރަންޖެހޭ ކަންތައްތަކީ ކޮބައިކަމާ، މިކަންތަކާ ބެހޭ ގޮތުން މިއަދުގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް މަޢުލޫމާތު ހިއްސާ ކުރެވޭތޯ މަސައްކަތް ކުރާނީ. އާދެ، އެގޮތުން މިއަދުގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް މަޢުލޫމާތު ހިއްސާ ކުރުމަށްޓަކާ ވަޑައިގެން ތިއްބެވި ޢިލްމުވެރިން އަޅުގަނޑު އެންމެ ގާތުގަ މި އިންނެވި ޝޭޚް ޢަބްދުﷲ ރަޝީދު، އަދި ދެން އިންނެވި ޝޭޚް ޙަސަން ތައުފީޤް ޢަބްދުއްރަޙްމާން. ދެބޭފުޅުންނަސް މަރުޙަބާ އިނގޭތޯ. ޝުކުރަން. އާދެ، މި ދެންމެ އަޅުގަނޑު ފާހަގަކުރި ފަދައިން މި އަޅުގަނޑުމެންގެ މައުޟޫޢަކަށް މިއަދު މިއޮތީ މުދައްރިސުންނަށް އިޙްތިރާމް ކުރުމުގެ ވާހަކަ. އެ މުދައްރިސުންނަށް އިޙްތިރާމް ކުރުމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ އިރުގަ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހިތަށް އަރަނީ މި އަޅުގަނޑުމެންނަށް އެނގެން އެބަ ޖެހޭ މުދައްރިސުންނަކީ ކޮބައިކަން. ޝޭޚް ޢަބްދުﷲ ރަޝީދު ވިދާޅުވެދެއްވާނެ މުދައްރިސުންނަކީ ކޮން ބައެއްކަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. أما بعد. ފެށުމުގެ ގޮތުން ހަމަ އަޅުގަނޑު ހަމަ ތި އެންމެހާ ލޮބުވެތި ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އިސްލާމިކް އެފެއާޒްގެ އިސް ބޭފުޅުން ތިގެން ކުރައްވާ މަސައްކަތްޕުޅުތަކަށް ދީނީ ގޮތުން ދިވެހި ރައްޔިތުންނަށް ތި ގެނެސްދޭ މަޢުލޫމާތުތަކަށްޓަކާ އަދި އަޅުގަނޑުމެންނަށް މިކަމުގަ ބައިވެރިވުމަށް ދެއްވާ ފުރުޞަތުތަކަށްޓަކާ. ކޮންމެއަކަސް މިއަދުގެ މައުޟޫޢާ ކުރިއަށް ދާއިރުގަ މުދައްރިސުންގެ ވާހަކަ ދެކެވޭއިރުގަ އަޅުގަނޑަށް ހީވަނީ އަދި އޭގެ ކުރިން ވެސް އަޅުގަނޑު ކަންނޭނގެ އުގެނުމާ އުގަންނާ ދިނުމުގެ ވާހަކައިން ފަށަން. ސަބަބަކީ މުޅި މުދައްރިސުންގެ ހުރިހާ މަސައްކަތެއް ބިނާވަނީ މިކަމަށް ކަމުގަ ވާތީވެ. އަދި ޝައްކެއް ނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނު އުފެއްދެވި ހިސާބުން ވެސް، އެ ހިސާބުން ފެށިގެން ވެސް އިންސާނުން ތެރޭގަ އުގެނުމާ އުގަންނާ ދިނުމުގެ ކަންކަން ފެށިގެން އައިސްފަވާކަން އެނގެން އޮވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމުގެފާނު އުފައްދަވާ އެކަލޭގެފާނަށް ހުރިހާ އެއްޗެއް އުގަންނާ ދެއްވި ކަމަށް އެނގެން އޮވޭ. وعلم آدم الأسماء كلها. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމުގެފާނަށް ހުރިހާ އެއްޗެއް އުގަންނާ ދެއްވި. އެ ހިސާބުން ފެށިގެން ވެސް އިންސާނުން ތެރޭގަ އުގެނުމާ އުގަންނާ ދިނުމުގެ މަސައްކަތްތައް އައިސްފަވޭ. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި އެކި ޒަމާންތަކުގަ ނަބިއްޔުން ފޮނުއްވާ އެބޭކަލުންގެ ގައުމުގެ މީސްތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތާ އަދި ގޮތްކޮޅު އެބޭކަލުން އުގަންނާ ދެއްވި. ކޮންމެއަކަސް އެގޮތުން މި އުއްމަތާ ހިސާބަށް އައިއިރުގަ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ ވެސް އެއީ މި އުއްމަތުގެ އެންމެހާ މީސްތަކުންނަށް އެންމެ ހެޔޮގޮތް ބަޔާންކޮށްދެއްވި، އިސްލާމް ދީނުގެ މަތިވެރިކަން ބަޔާންކޮށްދެއްވި، އަދި ﷲ ތަޢާލާގެ ފޮތް ބަޔާންކޮށްދެއްވި މަތިވެރި ކަލޭގެފާނު. އެކަލޭގެފާނު ފޮނުވިފައި ވަނީ މުޢައްލިމެއް ގޮތުގަ. މާނައަކީ އުގަންނާ ދޭ މީހެއް ގޮތުގަ ފޮނުވިފައި ވަނީ. އެހެންވީމަ މި އުއްމަތުގެ ވަރަށް ޚާއްޞަ ކަމެއް ގޮތުގަ އެކަން ފާހަގަވެގެން އައިސްފަވޭ. ކޮންމެއަކަސް ކޮބާތޯ ޓީޗަރުންނަކީ ނުވަތަ ކޮބާތޯ އުގަންނާދޭ މީހާޔަކީ؟ މިއަށް ދާއިރުގަ އަޅުގަނޑުމެން މި އެނގެމުންނަނީ އެއީ ކޮންމެއަކަސް މި މަސައްކަތަކީ، މި ކިޔަވާދިނުމުގެ މަސައްކަތަކީ ނުވަތަ އުގަންނާދިނުމުގެ މަސައްކަތަކީ މި ކޮންމެ މުޖުތަމަޢެއްގަވެސް އޮންނާނެ އެންމެ މުހިއްމު އެއްކަންތައް. އެގޮތުން އެ މުޖުތަމަޢެއްގަ އުޅޭ އެ އެންމެހާ މީސްތަކުން ނުވަތަ ދަރިންނަށް ނުވަތަ މުޖުތަމަޢުގެ ޖީލަށް ކަންކަން ބަޔާންކޮށްދީ، ދަސްކޮށްދީ، އެ ޖީލް ތަރުބިޔަތު ކުރާ މީހުންނަށް މި ކިޔަނީ ހަގީގަތުގަ އެއީ މުޢައްލިމުންނަކީ ނުވަތަ މުރައްބީންނަކީ ނުވަތަ މުދައްރިސުންނަކީ. އިނގޭތޯ؟ އެހެންވީމަ ދިވެހިރާއްޖެ ކަމުގަ ވިޔަސް ތަޢުލީމީ މައިދާނުގަ މަސައްކަތް ކުރާ އެ ތަޢުލީމު އުގަންނާދިނުމާ އެކަންކަން ބަޔާންކޮށްދިނުމަށް އުޅުއްވާ އެންމެހާ ބޭފުޅުންނަކީ އެ މުދައްރިސުން. އަދި ކޮންމެހެން ޓީޗަރެއްގެ މަގާމުގަ ނެތްކަމުގަ ވިޔަސް، މިސާލަކަށް އޭނަ މީހަކަށް އެއްޗެއް އުގަންނާދެނީ ކީރިތި ޤުރުއާނުގެ މިސާލަކަށް ޙުކުމްތަކެއް ނުވަތަ އާޔަތްތަކެއް ނުވަތަ ދެންވެސް މި ޢިލްމެއް މީހަކަށް ފޯރުކޮށްދޭ ކަމުގަ ވާނަމަ އޭނައަކީ މުދައްރިސެއް، އޭނައަކީ މުޢައްލިމެއް. އަދި އޭނަ މީހަކު ބަޔަކު ބިނާކުރުމަށްޓަކާ ނުވަތަ ދަރިންތަކެއް އުފެއްދުމަށްޓަކާ މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، އޭނައަކީ މުރައްބީއެއް. އިނގޭތޯ؟ އޭނައަކީ މުރައްބީއެއް. މުރައްބީންގެ ހާޖަތް އެއީ ކޮންމެ ޖީލަކަށްވެސް، ކޮންމެ މުޖްތަމަޢަކަށްވެސް ހާޖަތް ބޮޑުވެގެންވާ ބައެއް. ސަބަބަކީ އެބޭފުޅުންގެ މަސައްކަތުން އެ ބިނާވެގެން އަންނަނީ މުޖްތަމަޢުގެ އެންމެހާ މީސްތަކުން. އެހެންކަމަށް ވާނަމަ އެއީ ވަރަށް ޚާއްޞަ ބައެއް. އެއީ މުދައްރިސުންނަކީ، އެއީ މުރައްބީންނަކީ. ޝޭޚް ޙަސަން، ދެންމެ މި ޝޭޚް ޢަބްދުއް ރަޝީދުގެ ވާހަކައިގަ ފާހަގަ ކުރެއްވައިފި މި ވަރަށް މުހިއްމު އެއް ނުކްތާ. އަޅުން ހިތަށް އަރަނީ ހަމަ އަދި އިތުރަށް ހަމަ އެއާ ބެހޭގޮތުން އިތުރަށް ބަލާލުން ހަމަ ރަނގަޅޭ. އޭގެ ތެރޭގަ އެންމެ ބޮޑަށް ފާހަގަކުރެއްވި އެއްކަމަކަށް މި ދިޔައީ މި އުނގެނުމުގެ ވާހަކައިން އަލިއަޅުވާފަ. ވިދާޅުވެދެއްވާނެ މި އަޅުން މި ކީއްވެތޯ އަސްލު އުނގެނެން ޖެހެނީ ކީއްވެގެންތޯ، ނުވަތަ މި ކިހާވަރެއްގެ މުހިއްމު ކަމަކަށް ވާތީވެތޯ އަޅުން އެ އުނގެނެން މި ޖެހެނީ ހަގީގަތުގަ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. އަޅުގަނޑުމެން ވިސްނާލަމާތޯ، އިންސާނާ ދުނިޔެއަށް އަންނައިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ދުނިޔެއަށް ފޮނުއްވަނީ ހުރިހާ ޢިލްމެއް ދެއްވާފައެއް ނޫން. އެންމެ ފުރަތަމަ އުފެއްދެވި އިންސާނާގެ ވާހަކަ ޝޭޚު ދެންމެ އެ ވިދާޅުވެ ދެއްވީ. އޭގެ ފަހުން އިންސާނީ ދަރިފަސްކޮޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފެއްދެވި އިރުގަ، ކީރިތި ޤުރުއާނުގަވެސް އެކަން ބަޔާންކުރައްވާ އަންގަވާފަ އެބައޮތް. އުފެއްދެވި އިރުގަ އޭނަ ދުނިޔެއަށް އަންނައިރުގަ އޭނައަކަށް ނޭނގެ އެއްވެސް އެއްޗެއް. އެއްވެސް އެއްޗެއް ނޭނގޭ ގޮތުގައި ދުނިޔެ ފޮނުވުނީ. ދެން އޭނަގެ އެންމެ ފުރަތަމަ މުދައްރިސެއްގެ ގޮތުގަ މި ހިމެނޭ މީހަކީ، ކަނޑައެޅޭ މީހަކީ އޭނަގެ މަންމަ. ކުއްޖާ ކޮންމެސް ވަރަކަށް އޭނަގެ ދުވަހު އެޅެން ފެށީމާ، އޭނަ ފުރަތަމަވެސް ގިނަ ކުދިން، އަޣްލަބިއްޔަތަށް އަޅުގަނޑުމެން ބަލާއިރު ގިނަ ކުދިން ފުރަތަމަވެސް މި މަސައްކަތް ކުރަނީ މަންމަ ކިޔަން. އެގޮތަށް އެކުއްޖާގެ ދުވަހު ހަރަކާތްކުރަން ފެށީމާ، އަޑުލައްވަން ފެށީމާ، މަންމަ އެންމެ އިސް މީހެއްގެ ގޮތުގަ އެ ދަރިފުޅުގެ ގާތުގަ ހުރެގެން މި ކިޔާދެނީ މަންމަ. ނޫނީ އެ ބަހުރުވައިގަ އޮންނަ މިންގަނޑަކުން މަންމަ މި ލަފްޒު ދޭހަވާ ބަހެއް މި ދަސްކޮށްދެނީ ފުރަތަމަވެސް. އެހެންވީމަ އެހިސާބުން އެ ފެށެނީ އެ މުދައްރިސުންގެ ދައުރު. އެހެންވީމަ ވަރަށް ގިނަ ޢިލްމުވެރިން ވެސް ވިދާޅުވެފަ އޮވޭ، ފުރަތަމަ މަދަރުސާއަކީ، ފުރަތަމަ މުޢައްލިމަކީ އޭނަގެ މަންމައެއް. އެހެންވެގެން ބައެއް ފަހަރަށް އަޅުގަނޑުމެން މި ދިރާސާ ކުރާއިރުގަ ބައެއް ޢިލްމުވެރިންގެ ބަސްފުޅުތަކާ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކާ އަޅުގަނޑުމެން ބަލާއިރުގަ އައިސްފަ ހުރޭ ނޫންތޯ ބައެއް ޢިބާރާތްތައް އަޅުގަނޑުމެންގެ ހިތުގަ ބައެއް ފަހަރަށް ބިންވަޅު ނެގިފަ ހުންނަ ޢިބާރާތްތައް. މަންމަގެ އުނގުން ފެށިގެން ކަށްވަޅަށް ދާންދެން އުނގެނޭށޭ. އެހެންވީމަ ފުރަތަމަ މުޢައްލިމަކީ ކޮންމެ އިންސާނެއްގެ ވެސް މުޢައްލިމަކަށް ވާނީ، އޭނައަށް ދަސްކޮށްދޭ އެ މީހަކަށް ވާނީ އޭނަގެ މަންމަ. އެހެންވީމަ އެހިސާބުން ފެށިގެން އެ މުޢައްލިމެއްގެ ދައުރު އެ ފެށެނީ. އިންސާނާ ދުނިޔެއަށް އައިސް އެންމެ ފުރަތަމަ މި ވެއްޓެނީ މަންމަގެ އުނގު ތެރެއަށް. މަންމަގެ އުނގަކީ އެހެންވީމަ ފުރަތަމަ މަދަރުސާ. އެހެންވީމަ އެހިސާބުން ފެށިގެން އޭނަޔަށް ޢިލްމު ލިބެން އެ ފަށަނީ. އެހެންނަމަވެސް ހުރިހާ ޢިލްމެއް ގޭތެރޭ މަންމަގެ އުނގުން ލިބެވެން ނެތީމާ އަޅުގަނޑުމެން މި ފޮނުވަނީ އެދުރުންގެ ގާތަށް، މުދައްރިސުންގެ ގާތަށް، މި ޒަމާނުގެ ބަހުރުވައިން ދަންނަވާ ކަމުގަ ވަންޏާ ޓީޗަރުންގެ ގާތަށް މި ފޮނުވަނީ. ފޮނުވީމާ ދެން އޭނަގެ ސިކުނޑި ވަކި ގޮތްތަކަކަށް މި ބައްޓަންކޮށްގެން މި ކުރިއަށް މިދަނީ. އެހެންވީމަ ފުރަތަމަ މުޢައްލިމަކަށް ވާނީ ކޮންމެ އިންސާނެއްގެ ވެސް، އިންސާނީ ދަރިފަސްކޮޅުގެ ކޮންމެ އިންސާނެއްގެ ވެސް އޭނަގެ މަންމައެއް. އާދެ، މި ވަރަށް މުހިއްމު ވާހަކައެއް. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި އެނގިގެން މި ދިޔައީ މި މުދައްރިސުންގެ ވާހަކައިގެ ތެރެއިން ނުވަތަ މުރައްބީންގެ ވާހަކައިގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ބައެއް ގޮތުގަ ވެގެން ދާނީ ކުއްޖާގެ މައިންބަފައިން ނުވަތަ ކުއްޖާ، އޭގެ ތެރެއިން ވެސް އަދި ކުއްޖާގެ މަންމަކަން ވަރަށް ބޮޑަށް ފާހަގަ ކުރައްވައިފި. ހަމަ އޭގެ އިތުރުން ހަމަ މި މަންމަޔާ ބައްޕަގެ ފަރާތުން އުނގެނޭ އެއްޗެއްގެ އިތުރުން އަދި އިތުރަށް އުނގެނެން ޖެހޭ އެއްޗެއް އުނގެނުމަށްޓަކާ އެކަމުގެ މި އިތުރު ޢިލްމު އުނގަންނައިދިނުމަށްޓަކާ މަދަރުސާތަކަށް ފޮނުވުމުގެ ވާހަކަ ނުވަތަ މުދައްރިސުން ޓީޗަރުން ގާތަށް ފޮނުވުމުގެ ވާހަކަ ވެސް ދެންމެ މި ޝޭޚް ޙަސަން ތައުފީޤު ވާހަކައިގަ ފާހަގަ ކުރައްވައިފި. އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ދެން މައުޟޫގަ ބަޔާންކޮށްފަ މިއޮތީ މުދައްރިސުން އިޙްތިރާމް ކުރުމުގެ ވާހަކަ ކަމުގަ ވާތީވެ، ދެން މިހާރު ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެން އެނގިއްޖެ މުދައްރިސުންނަކީ ކޮބައިކަމާ އަދި އުނގެނުން، އުނގެނެން ޖެހޭ ހާލަތްތަކަކީ ކޮބައިކަމާ އެ މި ދެބޭފުޅުންގެ ވާހަކައިން ފާހަގަ ކުރައްވައިފި. އަޅުގަނޑު ހިތަށް އަރާ ސުވާލަކީ، މުދައްރިސުންނަށް އިޙްތިރާމް ކުރުމަކީ ކޮބައިތޯއޭ؟ ކޮބައިތޯ، ކޮން ގޮތަކަށްތޯ އެ މުދައްރިސުންނަށް އިޙްތިރާމް ކުރުން މާނަ ކުރަން އަޅުގަނޑުމެން ވީ؟ ޝައްކެއް ނެތް. އިޙްތިރާމްގެ މި ބަޔަކީ މީ ހާއްސަކޮށް މުސްލިމުން ތެރޭގަ އޮންނަ ވަރަށް މަތިވެރި ވެލިއުއެއް ގޮތުގަ ފާހަގަކުރެވިފަ އޮންނަ ސިފައެއް. އިނގޭތޯ؟ މުސްލިމުންނަށް އެކަންޏެއް ވެސް ނޫން، ހަމަ އިންސާނިއްޔަތު، އިންސާނުންގެ ތެރޭގަ އޮންނަ ވަރަށް މާތް މަތިވެރި ސިފައެއް ގޮތުގަ އެއީ އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމް ކުރުން. ދެން އެގޮތުން އެ އިޙްތިރާމް ޚާއްޞަވޭ އެކި އެކި ކަންކަން، އެކި އެކި މި ކަންކަމު ތެރޭގަ ޚާއްޞަވާ މީހުންނަށް. އިނގޭތޯ؟ އެގޮތުން އަޅުގަނޑު ދެންމެ ދަންނަވައިފި، ދެން ޝޭޚް ފާހަގަކުރައްވައިފި، މުޢައްލިމުންގެ ވާހަކަ، މުދައްރިސުންގެ ވާހަކަ، އެބޭފުޅުން މަސައްކަތުގެ ވާހަކަ. އެކަމަކީ އެއީ ކޮންމެ މުޖުތަމަޢެއްގެ ވަރަށް ބޭނުންތެރި، ވަރަށް މުހިއްމު، ވަރަށް އެކަމުގެ އަގު ބޮޑުވެގެންވާ މަސައްކަތެއް. އިނގޭތޯ؟ އެއީ މުޅި ޖީލު އެ ބިނާކޮށް، އެ ބަޔަކަށް ހަދަނީ ހަގީގަތުގަ ވެސް މުޢައްލިމު މުދައްރިސުން އެކަމު ތެރޭގަ އުޅޭ ބޭފުޅުން. އެހެންކަމަށް ވާއިރުގަ އެބޭފުޅުންގެ މަސައްކަތަށް އަޅުގަނޑުމެން ދޭންވާ އިޙްތިރާމް، ދޭންވާ ޤަދަރު، ދޭންވާ ޢިއްޒަތް، އަދި އެބޭފުޅުން މަސައްކަތް ބަލައިގަތުން އަޅުގަނޑުމެން ބުނެދާނެ އެއީ އިޙްތިރާމް ކުރުމެއް. އިނގޭތޯ؟ ކޮންމެއަކަސް މި އެ ބަލައިގަތުމުގަ އަޅުގަނޑުމެން ގެންގުޅޭ މިންގަނޑުތަކެއް އެބަ ހުންނަން ޖެހޭ. އެބޭފުޅުންގެ މަސައްކަތްތަކު ތެރޭގަ އުޅޭއިރު، އެބޭފުޅުން ބުނާ ގޮތް ހެދުން، އެބޭފުޅުން ބަސް އެހުން، އެބޭފުޅުންގެ ދަށުން، އެބޭފުޅުންގެ އިރުޝާދާ އެކީގަ، އިރުޝާދާ އެއްގޮތަށް ޢަމަލުތައް ބެހެއްޓުން. ޚާއްޞަކޮށް ދަރިވަރެއް ގޮތުގަ ހުންނައިރުގަ، އެ ދަރިވަރު އެ މުދައްރިސަށް ދޭންވާ ޤަދަރު އެ ދޭންވާ ގޮތުގަ ދޭންޖެހޭ. ހަމަ އެގޮތަށް މި ޚާއްޞަކޮށް ކިޔެވުމުގެ އެ ޢަމަލުތަކު ތެރޭގަ އުޅޭ އިރުގަ، އިނގޭތޯ؟ އުޅޭ އިރުގަ އެ ވީހާވެސް ބޮޑަށް އެ އުސްތާޛަށް ނުވަތަ އެ ޓީޗަރަކަށް އުނދަގޫ ނުވާނެހެން، ފަސޭހަ ވާނެހެން، އެބޭފުޅާ އެ ޓީޗަރު ނުވަތަ އެ މުޢައްލިމުން އެބޭފުޅުންގެ މަސައްކަތަށް ފަސޭހަ ވާނެ ގޮތަށް ޢަމަލުތައް ބެހެއްޓުމާ އަދި އެ ކަންކަން ބަލައިގަންނަ ގޮތަކަށް އެބޭފުޅުންނަށް މި މިސާލަކަށް ކިޔަވާއިރުގަ މި ޖެއްސުން ވާ ގޮތަށް ކަންކަން ނުބެހެއްޓުމާ މިހެން ގޮސް މި އިޙްތިރާމުގެ ދާއިރާގަ އަންނަ ކޮންމެ ކަމެއް އެ ތެރޭގަ ހިމެނެން އެބަ ޖެހޭ. އަދި ހަމަ އެއާއެކީގަ ބޭފުޅުންނަށް މި ހަމައެކަނި އެ ކިޔެވުމުގެ މައިދާނުގަ ނޫނަސް، އެބޭފުޅުން މިސާލަކަށް އާއްމުގޮތެއްގަ މުޖުތަމަޢު ދިމާވާ ދިމާވުމުގަ ވެސް އެބޭފުޅުން އެކޮށްދޭ މަސައްކަތަށްޓަކާ އެ އޮންނަންވާ ޤަދަރާ ލޯބި ދިނުން އެ ކީދާނެ އަޅުގަނޑުމެންނަށް އެއީ އިޙްތިރާމް ދިނުމޭ. އަދި އެބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ފަރާތުން ދޭންވާ ޙައްޤެއް އޮތްކަމުގަ ވާނެ ޙައްޤު އަދާކުރުން ވެސް އެ ވެދާނެ، އެ ވާނެ އޭގެ ތެރޭގަ ހިމެނިގެންދާނެ. އިޙްތިރާމްގެ ވާހަކަ އަޅުގަނޑު ދައްކާއިރުގަ ދެންމެ ކުޑަ އިރުކޮޅެއް ކުރިން އަޅުގަނޑުމެން ބުނެފީމު، ކޮންމެ މީހެއްގެ ވެސް، ކޮންމެ އިންސާނެއްގެ ވެސް ފުރަތަމަ މުދައްރިސަކީ އޭނަގެ މަންމަ. އެހެންވީމަ، މި އިޙްތިރާމް އެބަ ފެށެން ޖެހޭ ކޮން ހިސާބަކުން ފެށިގެން؟ މަންމައަށް އިޙްތިރާމް ކުރުމުގެ ހިސާބުން ފެށިގެން، ބައްޕައަށް އިޙްތިރާމް ކުރުމުގެ ހިސާބުން ފެށިގެން، މި އިޙްތިރާމް ކުރުން އެބަ އަންނަން ޖެހޭ. އިޙްތިރާމް އެ ހިސާބުން ފެށިގެން ބިންވަޅު ނެގެން އެބަ ޖެހޭ ކުއްޖާގެ ހިތުގަ. އެ ހިސާބުން ބިންވަޅު ނެގިގެން އަންނައިރުގަ އަޅުގަނޑުމެން ބަލަން ޖެހޭ އެއްކަމަކީ އެއީ، އެ އިޙްތިރާމް ކުރުން އޭނަގެ ކިބާގަ އެ ހިސާބުން ފެށިގެން ބިންގާ ނާޅާ ދެވިއްޖިއްޔާ، އަޅުގަނޑުމެން ދިވެހިން ބުނެ އުޅޭހެން، އެ ކައްޗަށް އެޅޭ ބިންގާ ކެއްޗާ ހަމަޔަށް ނެންގަސް އޮންނާނީ ކައްޗަށޭ. އިނގޭތޯ؟ އެގޮތަށް ކަތިކޮށް އޮންނާނީ. އެހެންވީމަ، އެ ހިސާބުން ފެށިގެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ވިސްނަން، ފިކުރު ކުރަން، ކީއްވެގެން؟ އެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އޮބައޮތޭ އަންގަވާ ދެއްވާފާ، ކޮންމެ ކުއްޖަކު ވެސް ދުނިޔެއަށް އަންނަނީ ފިޠުރަތުގެ ސާފު ސީދާކަން މަތީގަ. ދެން އޭނަގެ މައިންބަފައިންނޭ އޭނަ ޔަހޫދީއަކަށް ވެސް ހަދާނީ، ނަޞްރާނީއަކަށް ވެސް ހަދާނީ، އަދި މަޖޫސީއަކަށް ވެސް ހަދާނީ. އެހެންވީމަ އެ ހިސާބުން ފެށިގެން އެއްކަލަ އިޙްތިރާމް ކުރުމުގެ ކަންތައްތައް ކުއްޖާގެ ހިތުގަ ބިންވަޅު ނަގަން އެބަޖެހޭ. ދުނިޔެއަށް ކުއްޖާ އަންނައިރުގަ އަޅުގަނޑުމެން ބަލާލަމާތޯ މި ހަމަ ސާފު، ހުދު ޞަފްޙާއެއްގެ ގޮތުގަ މި އަންނަނީ. ދެން އެ ޞަފްޙާގަ ގޮތްގޮތަށް ރޮނގު އަޅާ ބައްޓަންތައް ކުރަހާ ހެދުމަކީ އެއީ މައިންބަފައިންގެ ކޮނޑުގަ އެޅިފަވާ ކަމެއް. އެހެންވީމަ މައިންބަފައިން އެ ކުއްޖާގެ ހިތުގަ އެކަންތައްތައް ކަށަވަރުކޮށްދީފިއްޔާ މެނުވީ ނުކުމެގެން، ގެއިން ނުކުމެގެން ސްކޫލަށް ދާއިރު، އެދުރުގެއަށް ދާއިރު، މަދްރަސާއަށް ދާއިރުގަ އޭނަ ކަތި ފިޔަވަޅެއް އަޅާފާނެ. އެހެންވެގެންނޭ، ކުރީގަ ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑުމެން ކުޑައިރުގަ އަޅުގަނޑުމެން ސްކޫލަށް ފޮނުވުމުގެ ކުރިން، އެދުރުގެއަށް ފޮނުވުމުގެ ކުރިން މައިންބަފައިން ނަސޭހަތް ދޭނެ ވަރަށް ރަނގަޅަށް. ބުނާނެ ދަރިފުޅާއޭ ތިދަނީ މުދައްރިސްގެ ގާތަށޭ، ދަރިފުޅާ ތިދަނީ އެދުރުބޭގެ ގާތަށޭ، ރީތިކޮށްނޭ ވާހަކަ ދައްކާނީ، އެހެން ގޮސް އުޅެންޖެހޭ ގޮތްތަކެއް ކިޔާދޭނެ އޭރުގަ. އިނގޭތޯ؟ އެހެން ވެގެން އަޅުގަނޑުމެން އެދުރުގެއަށް ދިޔަސް، އޭރުގަ ފުރަތަމަ ދާނީވެސް އެދުރުގެ. ހެނދުނު ހަމަ ސައިބޮއެގެން، ސައިވެސް ނުބޮއެ، ގިނަ ފަހަރަށް ހަމަ ސައިވެސް ނުބޮއެ، އެދުރުބޭވެސް ބުނެފަ އޮންނާނީ ތިމަންނަމެން ކާރިއަށް ކުއްޖާ ފޮނުވާށޭ ސައި ނުދީ. ތިމަންނަމެން ކިޔަވާދީފަ ފޮނުވީމަ ދެނޭ ސައި ދޭނެ. އެހެންވީމާ، އަޅުގަނޑުމެން ހަމަ އެނދު ފުންމާލާ ގޮތަށް ދަތް އުނގުޅާލާ މޫނު ރީތިކޮށްލާގެން މިއޮތް ދުއްވާގަންނަނީ އެދުރުގެއަށް. ގޮސް އެދުރުގެއަށް ދިޔާމާ، އެދުރުދާތަމެން އަޅުގަނޑުމެންނަށް ފުރަތަމަ ދަސްކޮށްދޭނީ ABCDއެއް ވެސް ނޫނޭ، އެކެއް ދޭއް ވެސް ނޫނޭ. މި ދަސްކޮށްދެނީ އަރަބި އަކުރުތައް. އަލިފް ބާ ކިޔަން، ފިލިފޮތް ކިޔަން މި ދަސްކޮށްދިނީ. ދަސްކޮށްދީފަ ދެން އެ ހިސާބުން ފެށިގެން އޭނަ ތަރައްގީ ވާވަރަކަށް ގޮސް ގުރުއާން ޚަތިމު ކުރުމާ މި 6 އަހަރު، 7 އަހަރު ވާއިރު ތިބޭނެ ކޮންމެ ކުއްޖަކު ވެސް ގުރުއާން ޚަތިމު ކޮށްފަ. އެހިސާބުން ފެށިގެން އޭނަގެ ހިތުގަ އެ ރަނގަޅު ވަރުގަދަ ބިންގަލެއް އެ އެޅެނީ. މުދައްރިސުންނަށް އިޙްތިރާމް ކުރަން އެ ދަސްކޮށްދެވެނީ. ގޭތެރެއިން އެކަންތައް މި ފެށުނީ. ފުރަތަމަ މުދައްރިސުގެ ކާރިން މި ފެށުނީ. ކޮބާތޯ އިޙްތިރާމް ކުރުމަކީ؟ އެ ވާހަކަ ދައްކާއިރު ވެސް ރީތިކޮށް ވާހަކަ ދެއްކުން. ތިމާޔަށްވުރެ ބޮޑު މީހެއްކަން މީ، ތިމާޔަށް ނޭނގޭ އެތަން އެއްޗެއް އެނގިގެން ހުރި މީހެއްކަން. އެހެންވީމަ ތިމާ އޭނަ ޤަދަރު ކުރަން ޖެހޭނެކަން، އިޙްތިރާމް ކުރަން ޖެހޭނެކަން، އޭނަގެ ކުރިމަތީގަ ތިމާ ހުންނަން ޖެހޭނީ ނިކަމެތި ގޮތުގަކަން އެ ގޮތް ހިތަށް ވައްދާދޭން ޖެހޭނެ. ތިމާޔަށްވުރެ އޭނަގެ ހައިބަތު ބޮޑުކަން، ތިމާ ނިކަމެތި ވާން ޖެހޭނެކަން އެގޮތް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކަށް ބަލާއިރު، އަދި ބައެއް ޢިލްމުވެރިންގެ ބަސްފުޅުތަކަށް ބަލާއިރު، އަޅުގަނޑުމެން ބަލާލަމާތޯ، ޢަލީގެފާނު ވިދާޅުވެފަ އޮތް ބަސްފުޅަކަށް، ޢަލީގެފާނު ވިދާޅުވެ ހުންނަނީ، ތިމަންކަލޭގެފާނަށް އެންމެ އަކުރެއް އަންގައިދިން މީހެއްގެ ވެސް އަޅަކަށް ތިމަންކަލޭގެފާނު ވާހުށީމޭ. އެހާ މަތިވެރި ކަމެކޭ އެއީ އުނގަންނައިދޭ މީހާޔަށް އިޙްތިރާމް ކުރުމަކީ. ބައެއް ކުދިން މި ފަހަކަށް އައިސް ހަމަ މުދައްރިސުން ކުރިމަތީގަ ހިތަށް އެރި އެއްޗެއް ބުނެލާ އެކަހަލަ ކަންތައްތައް އެބަ ކުރޭ. އަޅުގަނޑުމެން ވިސްނާލަމާތޯ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ކިތައް ކިތައް މީހުންތޯ ވަރަށް މަތީ ޑިގްރީތަކާ އެއްޗެހި ހިފައިގެން އައިސް މިއުޅެނީ. އެކަމަކު އެމީހުންގެ ޢިލްމުން ޤައުމަށް ކުރި ފައިދާއެއް ކޮބާތޯ؟ އެމީހުންގެ ޢިލްމުން މުޖުތަމަޢަށް ކުރި ފައިދާއެއް ކޮބާތޯ؟ އެމީހުންގެ ފަރާތުން ނުކުތް ދަރިވަރުންތަކެއް ކޮބާތޯ؟ ނެތޭ. އެއީ އެމީހުން ޢިލްމު އުނގެނުނު އިރުގަ އެމީހުންގެ މުދައްރިސުންނަށް، އެމީހުންގެ ޓީޗަރުންނަށް، އެމީހުންގެ ލެކްޗަރަރުންނަށް އެމީހުން އިޙްތިރާމް ނުކުރުމުގެ ސަބަބުން އެމީހުން ކޮލެޖުން ނުކުމެގެން އަންނައިރު ލެކްޗަރާ ދިމާއަށް ހިތުހުރި އެއްޗެއް ގޮވާލާފަ މިއަންނަނީ. ނުވަތަ ސްކޫލުން ނުކުމެގެން ދަމުން ހިތުހުރި އެއްޗެއް މުދައްރިސުންނާ ދިމާލަށް ގޮވާފަ މިދަނީ. އެހެން ވެއްޖިއްޔާ ދެން އޭނަޔަށް ލިބޭނީ ކޮން ޢިލްމެއްތޯ؟ ފުރަތަމަ އޭނަގެ ކިބާގަ ނެތޭ ތަރުބިއްޔަތެއް އިނގޭތޯ؟ ތަރުބިއްޔަތެއް ނެތޭ. އިޙްތިރާމެއް ނުކުރޭ މުދައްރިސުންނަކަށް. އެކަމުގެ ސަބަބުން އޭނަ އުނގެނުނު އެއްޗެހީގެ ބަރަކާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ ނިގުޅައިގަންފަ. އެހެންވެގެން އެ ސަބަބަށްޓަކާ، އެ މަތިވެރި ސަބަބަށްޓަކާ އަޅުގަނޑުމެން މި ޖެހެނީ މުޢައްލިމުންނަށް، މުދައްރިސުންނަށް، ލެކްޗަރަރުންނަށް އިޙްތިރާމް ކުރުން. ޝޭޚް ޢަބްދުﷲ. ކޮންމެއަކަސް އިޙްތިރާމްގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެންނަށް މިކަމުގެ މިސާލު ފެންނަ އޮވޭ އަޅުގަނޑުމެންގެ ސަލަފުއް ޞާލިޙު ބޭކަލުންގެ ކިބައިން. އިނގޭތޯ؟ އެބޭފުޅުންގެ ދިރިއުޅުމަށް އެބޭފުޅުންގެ މި ޢިލްމު ތެރޭގަ ހޭދަކުރި އެ ހޭދަކުރުމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވަރަށް ރީއްޗަށް ފެންނަން އޮވޭ. އެހެންވެގެން ސަލަފުއް ޞާލިޙު ބޭކަލުން ވިދާޅުވާ ކަމުގަ ވޭ ތިމަންނަމެން ޢިލްމު އުނގެނެން ދިޔުމުގެ ކުރީގަ، ތިމަންނަމެން ޢިލްމު އުނގެނެން ދިޔުމުގެ ކުރީގަ ތިމަންނަމެން ދަސްކުރަމޭ އަދަބު އަޚްލާޤު. އިނގޭތޯ؟ ދަސްކުރަމޭ އަދަބު އަޚްލާޤު. އެގޮތުން އަޅުގަނޑުމެންނަށް ފެންނާނެ އިމާމް ޝާފިޢީގެ ސީރަތަށް އެކަލޭގެފާނުގެ ބަޔޮގްރަފީއަށް ހިނގާ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު އިމާމް މާލިކުގެ އަރިހުގަ ހޭދަ ކުރެއްވި އެތައް އަހަރެއް މި އަޚްލާޤު ދަސްކުރުމުގަ. އިނގޭތޯ؟ މާނަ ހަމައެކަނި ގޮސް އިށީނދެ ކިޔެވުމަށް ބައިވެރި ނުވެ، އެކަލޭގެފާނުގެ ކިބައިން އަޚްލާޤު އުނގެނި، އަދަބު އުނގެނި، އެކަންކަން ބެލުމަށްޓަކާ އެކަލޭގެފާނު ފޮނުވި ކަމަށް އަޅުގަނޑުމެންނަށް އެނގެން އެބައޮތް. މާނައަކީ އަދަބު އަޚްލާޤު ދަސްކުރުމަށް ފަހުގަ އެ އަދަބު އަޚްލާޤު ތެރެއިންނޭ ޢިލްމު އުނގެނެން މި ޖެހެނީ، އަދި ކިޔަވަން މި ޖެހެނީ. އޭރުން އަޅުގަނޑުމެންނަށް އެ އުސްތާޛަށް ދޭންވާ، އެ ޓީޗަރުންނަށް ދޭންވާ ޤަދަރާ އިޙްތިރާމް ދޭން އެބަ އެނގޭ. ކޮންމެއަކަސް އަޅުގަނޑުމެން އެ އިޙްތިރާމް ނެތްކަމުގަ ވާނަމަ، އެ އިޙްތިރާމް ޓީޗަރުންނަށް ދޭންވާ އިޙްތިރާމް ނެތްކަމުގަ ވާނަމަ، އެ ޓީޗަރު ބުނާ އެއްޗަކަށްވެސް ގިނަ ފަހަރަށް އެ ކުއްޖަކަށް ސަމާލުކަން ނުދެވޭނެ. އެއްޗަކަށް ނުވެސް ވާނެ ގިނަ ފަހަރަށް. އިނގޭތޯ؟ ހަމަ އެ ޓީޗަރު ބުނާ އެއްޗަކީ ހަމަ ބުނެލާ އެއްޗެއް ގޮތުގަ ދެކިގެން އެ މާ ބޮޑު އެއްޗަކަށް ނުވާނެ. އެހެންނަމަވެސް އެ ޓީޗަރު އެ ކިޔާދޭ އެއްޗަކީ އެއީ އެތައް ދުވަހެއްގެ މަސައްކަތުން މިސާލަށް ދަސްކޮށް ނުވަތަ ރިސާޗް ކުރެވިގެން އެތައް ބައެއްގެ ޢިލްމު ތެރެއިން އައިސް ހުރި އެއްޗެއް އެމީހަކަށް ނޭނގޭ ކަމުގަ ވާނަމަ އެ ޢިލްމަށްވެސް އިޙްތިރާމެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ އެ ޢިލްމަށްވެސް އިޙްތިރާމް ކުރެވޭނީ، އަދި އެ ކަމަށްވެސް އިޙްތިރާމް ކުރެވޭނީ އަޅުގަނޑުމެން އަދަބު އަޚްލާޤު، ޚާއްޞަކޮށް ކިޔެވުމުގެ އަދަބު އަޚްލާޤު ދަސްކުރެވި، ޢާއްމު އަދަބު އަޚްލާޤު ދަސްކުރެވިގެން. އެހެންކަމުން އަޅުގަނޑުމެން މައިންބަފައިން އަދި ޓީޗަރުން ވެސް ވިސްނަން ޖެހޭ ކަމެއް އެއީ ކުދިންނަށް އެކަން ދަސްކޮށްދޭ މަސައްކަތް ކުރުން ވެސް. އާދެ، މި އިޙްތިރާމް ކުރުމުގަ، މުދައްރިސުން އިޙްތިރާމް ކުރުމުގެ ވާހަކަ ހަމަ ވަރަށް ތަފްޞީލީ ގޮތެއްގަ ދެބޭފުޅުންގެ ވާހަކައިން ވެސް ހަމަ ވަރަށް ފުރިހަމަކޮށް ބަޔާންކޮށް ދެއްވައިފި. ދެން ހަމަ މީގެ މުދައްރިސުން އިޙްތިރާމް ކުރުމުގެ ވާހަކައިގެ ތެރެއިން އަޅުގަނޑު ހިތަށް އަރާ އެހެން އަދި އެހެން ނުކުތާއެއް އެބައި. އެއީ މި ކުރިން ވެސް ކޮންމެސް ވަރަކަށް ދެބޭފުޅުންގެ ވާހަކައިން އިޝާރާތް ކުރައްވައިފި މި މުދައްރިސުންގެ މަޤާމް. އިނގޭތޯ؟ އެގޮތުން ބަލާއިރުގަ މި މުދައްރިސުންގެ މަޤާމަކީ ކޮބައިތޯ އިސްލާމް ދީނުގެ މިންގަނޑަށް ބަލާއިރުގަ މިސާލަކަށް މުދައްރިސުންނަށް އަޅުގަނޑުމެންނަށް ދެވޭނެ މަޤާމަކީ ކޮބައިތޯ؟ ޝޭޚް ޢަބްދުﷲ. ޝައްކެއް ނެތް، މީސްތަކުންނަށް ހެޔޮ އެއްޗެއް ނުވަތަ އެ މީސްތަކުން ބޭނުންވާ ޢިލްމާ ހެޔޮ ކަންކަން އުނގަންނައިދިނުމަކީ އެއީ އެކަމުގެ މާތްކަން އިންތިހާ ބޮޑު ކަމެއް އިނގޭތޯ. އެކަމް އަޅުގަނޑުމެންނަށް މާތްކަމެއް ބުނީމަ، އެ މާތްކަން އަޅުގަނޑުމެންނަށް އެނގެން އެބައޮތް މި އުއްމަތުގެ މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދޫފުޅުން އިނގޭތޯ. ޙަދީޘްފުޅުން އަޅުގަނޑުމެންނަށް އެނގެން. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، إن الله وملائكته وأهل السماوات والأرضين حتى النملة في جحرها وحتى الحوت ليصلون على معلم الناس الخير. މި ޙަދީޘް ރިވާ ކުރައްވަނީ އިމާމް ތިރުމިޒީ. މި ޙަދީޘްގެ މާނަޔަކީ ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުންނާ، އަދި އުޑާ ބިމުގަ ވާހާ އެންމެހާ ތަކެއްޗަކާ، އަދި ހޮރުހޮރުގަވާ ހިނިވެސް، އިނގޭތޯ، ހޮރުހޮރުގަވާ ހިނިވެސް، އަދި ކިއެއްތޯ ކަނޑުތަކުގަވާ މަސްތައްވެސް މީސްތަކުންނަށް ހެޔޮ އުނގަންނާދެއްވާ މީހާޔަށް ރަޙްމަތްލެއްވުމުގެ ދުޢާ ކުރޭ. ކިހާ ބޮޑު ހެވެއްތޯ؟ އިނގޭތޯ؟ ކިހާ ބޮޑު ހެވެއްތޯ؟ މާނައަކީ، އަދި އެ ދީނީ ޢިލްމު ކަމުގަ ވިޔަސް، އަދި ދެންވެސް އެހެން ޢިލްމެއް ކަމުގަ ވިޔަސް، އެއީ ހެޔޮ ޢިލްމެއް ގޮތުގަ މުޖުތަމަޢަށް ބޭނުންވާ ޢިލްމެއް ކަމުގަ ވާނަމަ، އެމީހަކު އެހުރީ ޙަޤީޤަތުގަވެސް އެ މާތްކަން މަތީގަ އިނގޭތޯ. މުޖުތަމަޢަކަށް ބޭނުންވާ ހަމައެކަނި ދީނީ ޢިލްމެއް ނޫން. އެހެން ޢިލްމުތައް ބޭނުންވޭ. އެ މުޖުތަމަޢު ބިނާ ކުރުމަށްޓަކާ ޑޮކްޓަރުން ބޭނުންވޭ، އިންޖިނިއަރުން ބޭނުންވޭ. ދެންވެސް އެކި އެކި ދާއިރާތަކުގެ މީހުން ބޭނުންވޭ. މާނައަކީ، މުޖުތަމަޢަށް ބޭނުންވާ، އެ ކޮންމެ ބޭނުންވާ ހެޔޮ އުނގަންނާދެއްވާ މީހާއަކީ، އެ މީހަކަށް ﷲ ތަޢާލާގެ މި ހާއްސަކަން ނުވަތަ މި ހާއްސަ ދުޢާ ލިބިގެންވާ ބައެއް ގޮތުގަ ވެގެންދޭ. ކޮންމެއަކަސް މި އުއްމަތުގެ އެންމެ މާތް މުއައްލިމަކީ، ޓީޗަރަކީ މި އުއްމަތުގެ މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނަކީ، އެކަލޭގެފާނު ފޮނުއްވުނީ ވެސް ޓީޗަރެއް ގޮތުގަ ނުވަތަ މުއައްލިމެއް ގޮތުގަ ކަމަށް ބަޔާން ކުރައްވާ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، إن الله لم يبعثني معنتا ولا متعنتا ولكن بعثني معلما وميسرا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންކަލޭގެފާނު ފޮނުވީ މީސްތަކުންނަށް ދަތިކުރާ، އަދި މި ދަތިކަން އުފައްދާ މީހެއް ގޮތުގައެއް ނޫނޭ. އެހެނެއްކަމަކު ތިމަންކަލޭގެފާނު ފޮނުއްވުނީ އެއީ މީސްތަކުންނަށް އުނގަންނާދޭ މީހެއް ގޮތުގައި، މީސްތަކުންނަށް ފަސޭހަ ކޮށްދޭ މީހެއް ގޮތުގައި. އިނގޭތަ؟ އެހެންވީމަ މީގެ އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ، އެކަލޭގެފާނުގެ މަގާމަކީ އެއަށްވުރެ މާ، އެކަލޭގެފާނު މަގާމުގަ ހުންނަ މީހަކީ މަތިވެރި މީހެއް. އިނގޭތަ؟ އެހެންވީމަ މީ ޖުމްލަ ގޮތެއްގަ މީސްތަކުންނަށް ހެޔޮ ފޯރުކޮށްދޭ، ހެޔޮ އުނގަންނާދޭ މީހެއްގެ މަގާމް އިސްލާމް ދީނު. އިނގޭތަ؟ އަދި މިނޫން ވެސް ވަރަށް ގިނަ ފަޟުލުތަކާ މާތްކަން އެބައޮތް އަޅުގަނޑުމެންނަށް ފެންނަ އިސްލާމް ދީނު. މި އަޅުގަނޑަށް ހީވާގޮތުން މިހާރު މި ޢަބްދުއް ރަޝީދު މި ފާހަގަކުރެއްވި އެއްބައި ފާހަގަކުރައްވާފަ ޝޭޚް ޙަސަންއަށް ދޫކޮށްލެއްވި ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެންވީމަ އެބައި ފުރިހަމަ ކުރައްވާ. އަޅުގަނޑު ވިސްނާލަމާތޯ، ކީރިތި ޤުރުއާނުގަވެސް މި ޢިލްމުވެރިންގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވޭ. އޭގެ ތެރެއިން އެއް ބަސްފުޅަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ބަސްފުޅަށް އަޅުގަނޑުމެން ބަލާއިރު، މި ބަސްފުޅުގަ މާނަޔަށް ބަލާއިރު، މި ބަސްފުޅުގަ ބަޔާން ކުރައްވަމުން މިވަނީ ތިޔަބައިމީހުންގެ ތެރެއިން އީމާންވި މީހުންނާ ޢިލްމު ލިބިގެންވާ މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރަޖަތަކަކަށް އުފުއްލެވި. އެހެންވީމަ، އާދައިގެ މީހުންނަށް ވުރެ ޢިލްމު ލިބިގެންވާ މީހާ އަދި އެ ޢިލްމު އުނގަންނާދޭ މީހާޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މަތިވެރި މަޤާމްތަކެއް ލިބިގެންވާ މީހެއް. ހަމަ އެހެން އަދި އެހެން ބަސްފުޅެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ ކީރިތި ޤުރުއާނުގަ، شهد الله أنه لا إله إلا هو والملائكة وأولو العلم قائما بالقسط لا إله إلا هو العزيز الحكيم. އާލު ޢިމްރާން ސޫރަތުގަ. މި އާޔަތުގެ މާނައަކީ ހަމަކަށަވަރުން ﷲ އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އިލާހަކު ނުވާކަމަށް ހެކިވެވޮޑިގެންފިޔޭ، އަދި މަލާއިކަތުންނާ ޢިލްމުގެ އަހުލުވެރިން ވެސް އެކަމަށް ހެކިވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި ގެންނަވާފަވާ ގޮތް އަޅުގަނޑުމެން ވިސްނާލަމާތޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅު ގެނަސްފާ، ދެން އެކަލާނގެ މަލާއިކަތުންގެ ނަންފުޅު ގެނަސްފާ، ދެން މި ގެނަސްފަ މިވަނީ ޢިލްމުގެ އަހުލުވެރިންގެ ވާހަކަ. އެހެންވީމަވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ޢިލްމުގެ އަހުލުވެރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތްކުރައްވާފަވާކަން. ހަމަ އެފަދައިން އަޅުގަނޑުމެން ވިސްނާލަމާތޯ. ކީރިތި ޤުރުއާނުން އެންމެ ފުރަތަމަ ބާވާލެއްވުނު ފަސް އާޔަތަށް، އެ ފަސް އާޔަތަށް ބާވާލެއްވި އިރުގަވެސް ފުރަތަމަ އައީ ހަމަ ކިޔެވުމުގެ ވާހަކަޔާ، ޢިލްމުގެ ވާހަކަޔާއި. އެ ފުރަތަމަ ފަސް އާޔަތަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ، ފުރަތަމަ އާޔަތުގަ اقرأ، ކިޔަވާށޭ، ކިޔަވާށޭ. اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم. ކުރީގަސް އަޅުގަނޑުމެން ހަނދާން އާކޮށްލާފީމު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ދުނިޔެ ފޮނުއްވާއިރުގަ ފޮނުއްވަނީ އެއްވެސް އެއްޗެއް ނޭނގޭ ހާލުގަ. ދެން އޭގެ ފަހުންނޭ އޭނަގެ ޙިއްސުތައް މަސައްކަތް ކުރަމުން އައިސް އޭނައަށް މި އުނގެނިގެން އާދެވެނީ. މި ފަސް އާޔަތުގަވެސް ފަސްވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ މިވަނީ ކީކޭތޯ؟ އަޅުގަނޑުމެން އަދި އެއްފަހަރު ވިސްނާލަމާތޯ؟ علم الإنسان ما لم يعلم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާޔަށް އޭނައަށް ނޭނގޭ ކަންތައްތައް އުނގަންނަވާ ދެއްވި. علم الإنسان ما لم يعلم. އޭގެ ކުރީ އާޔަތަށް އަޅުގަނޑުމެން ވިސްނާލާ އިރުގަ، الذي علم بالقلم. އެހެންވީމާ، އުނގެނުމަށް ބޭނުންކުރާ ވަސީލަތެއްގެ ގޮތުން ޢިލްމުވެރިން ވިދާޅުވޭ ޤަލަމަކީ އެއީ ވަރަށް މުހިއްމު އެއްޗެއްކަން. ލިޔެކިޔުމުގެ އާލަތެއްކަން ޤަލަމަކީ. އެހެންވީމާ، ޤަލަމަކީ މީހާ އުނގެނުމަށްޓަކާ ލިޔަންޖެހޭ އެއްޗެއްކަން. މި ޤަލަމް މީ ވަރަށް ފަހުން އުފެދިގެން އައި އެއްޗެކޭ އިނގޭތޯ. މި އިންސާނުންގެ ތާރީޚަށް ބަލާއިރުގަ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަލަމް މާ ކުރިއްސުރެ އުފެއްދެވި ވާހަކަވެސް އޮވޭ އައިސްފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބަލާލަމާތޯ، އަޅުގަނޑުމެން ދެންމެ ތާރީޚުގެ ބައެއް ވާހަކަވެސް އަޅުގަނޑުމެން ކިޔާލާފީމު، އިމާމް ޝާފިޢީގެފާނުގެ ވާހަކަވެސް ކިޔާލާފީމު. އިމާމް ޝާފިޢީގެފާނު އިމާމް މާލިކްގެފާނުގެ ދަރުސަށް ވަޑައިގެންނެވި ފުރަތަމަ ދުވަހުގަ އިންނެވުނީ އެ ދަރުސުގެ ޙަލަޤާގެ އެންމެ ފަހަތުގަ. ދެން މި ކުރައްވާ ކަމަކީ، އިމާމް މާލިކްގެފާނު ވިދާޅުވާ ވާހަކަފުޅުތައް އިނގިލިފުޅުގަ ކުޅު ލައްވައިގެން އަތްޕުޅުގަ މި ލިޔުއްވަނީ، ލިޔުއްވަނީ، ލިޔުއްވަނީ. ދަރުސް ނިމެންދެން ވެސް. ދެން ކޮންމެއަކަސް އިމާމް މާލިކްގެފާނަށް އެތަން ފެނިވަޑައިގެން ވަރަށް ކޯފާ އިސްކުރައްވައިފި. ކޯފާ އިސްކުރެއްވި ކަމުގަ ވިޔަސް ދަރުސް އެއްކޮށް ނިމެންދެން އިމާމް މާލިކްގެފާނު މަޑުކުރައްވައިފި، މަޑުކުރައްވާފަ ދަރުސް ނިމުނީމާ ވިދާޅުވެއްޖެ، ކޮއިފުޅު އައިސްބަލާށޭ. އިމާމް ޝާފިޢީގެފާނަށް މި ވިދާޅުވަނީ. ތުއްޕުޅު ބޭކަލެއް އައިސްބަލާށޭ. ދެން އިމާމް ޝާފިޢީގެފާނު ވަޑައިގަންނަވައިފި. ވަޑައިގެންނެވީމާ އިމާމް މާލިކްގެފާނު ސުވާލު ކުރައްވަނީ، ކީއްހޭ ތި ކުރީ އެތާ އިނދެގެން؟ ކުޑަކުއްޖެއް، އިމާމް ޝާފިޢީގެފާނު ކުޑަ ތުއްޕުޅު ބޭކަލެކޭ. ކީއްހޭ ތި ކުރަނީ އެތާ އިނދެގެން؟ ދެން ދަންނަވައިފި، އަޅުގަނޑު އަތުގަ ލިޔުނީއޭ މި ކުޅުލާފަ ލިޔުނީ. ދައްކަބަލާށޭ. ދެން ދައްކިއިރު ނެތެއް ނޫންހޭ އެއްވެސް. ނެތެއް ނޫންހޭ އެއްވެސް. ދެން ވިދާޅުވެއްޖެ، މިތާ އެބަހުއްޓޭ. ދެން އިމާމް ޝާފިޢީގެފާނު އެ ދަރުސްގަ އިށީނދެ ވަޑައިގެންނެވީއްސުރެ އެ ދަރުސް ނިމެންދެން އެ ވިދާޅުވި ހުރިހާ ބަސްފުޅެއް ހަމަ އަކުރުން އަކުރަށް ވިދާޅުވެ ދެއްވި. ދެން އެކަމާ ވަރަށް އުފާފުޅު ކުރައްވައިފި. އަޅުގަނޑުމެން އާއްމުކޮށް މި ކިޔަވަން އުޅޭ އިރުގަވެސް އަޅުގަނޑުމެން ދަސްކުރަން ބޭނުންވާ ފިލާވަޅެއް ކިޔާލާފަ އޭގެ މުހިއްމު ޕޮއިންޓުތައް އަޅުގަނޑުމެން ނޯޓްކޮށްލީމަ، އަތުން ލިޔެލީމަ، ހާދަ އަވަހަކަށް ހިތުގަ ބިންވަޅު ނެގޭ. އެހެންވެގެންނޭ މި ލިޔުން އަޅުގަނޑުމެންނަށް މުހިއްމުވެގެން ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މުދައްރިސުންނަށް އިޙްތިރާމް ކުރާ އިރުގަ، އުނގެނުން އަޅުގަނޑުމެންނަށް އެއީ މަތިވެރި ކަމަކަށް ވާއިރުގަ، މުހިއްމު ކަމަކަށް ވާއިރުގަ، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އެކަމަށް ބޭނުންވާ ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ހޯދާލަން އެބަ ޖެހޭ. ދެން އެކަމަކު އަޅުގަނޑުމެން ދެންމެ ވާހަކަ ފެށިއިރުގަ މި ވާހަކަ މި ކުރިފަޅަށް އައި ވާހަކަޔަކަށް ވާތީވެ، އެ ވާހަކަޔަށް އެނބުރި ގޮސްލުމަކީ އެއީ ކޮންމެހެން މުހިއްމު ކަމަކަށް ވާތީވެ އަޅުގަނޑު އަދި ދަންނަވާލަންތޯ. މުދައްރިސުންނަށް އިޙްތިރާމް ކުރުމުގެ ތެރޭގަ އަދި މިކަމަކީ ވަރަށް މުހިއްމު ކަމަކަށް ވާއިރުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވިސްނަން އަޅުގަނޑުމެންގެ ދަރިންނަށް ތަޢުލީމް ހޯދާދޭން މަސައްކަތް ކުރާއިރުގަ ދަރިންނަށް އެއްކަލަ އިޙްތިރާމް ކުރުމުގެ ކަންތައްތައް ހޯދާދޭ އިރުގަ ވަރަށް ގިނަ މީހުން އަޅުގަނޑުމެން ގާތުގަ މި ބުނަނީ އެ މުދައްރިސް ތިބާގެ ކުރިމައްޗަށް އަރާފިއްޔާ އަދަބުވެރިކަން ހުންނާށޭ. އަދަބުވެރިކަން ހުންނާށޭ. މުދައްރިސް ކޮޅަށް ތެދުވެވަޑައިގެންފިއްޔާ ތިކުދިން ވެސް ކޮޅަށް ތިބޭށޭ. މުދައްރިސް އިށީންނަން ހުއްދަ ދެއްވީމޭ އިށީންނާނެ. މިކަހަލަ ރީތި އާދަތައް އަޅުގަނޑުމެން ތެރޭގަ އައިސްފަ އެބަހުރި. މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހިތަށް އަންނަނީ، އެއްފަހަރަކު ވީގޮތަކީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިށީނދެވަޑައިގެން އިންނަވަނިކޮށް، ފެނިވަޑައިގެންނެވީ ގަބުރެއް ގެންނަނިކޮށް، ގަބުރެއް. ދެން ތެދުވެވަޑައިގެންފި. ގަބުރެއް ގެންނަތަން ފެނި ތެދުވެވަޑައިގެންނެވީމާ ގާތުގަ، އަރިހުގަ ހުންނެވި އަޞްޙާބު ބޭކަލަކު މި ދަންނަވަނީ، އެއީ ޔަހޫދީގެ ގަބުރެކޭ. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ ކޮން ބަސްފުޅެއްތޯ؟ އެއީ ޔަހޫދީއެއްކަމަކު އޭނައަކީ އިންސާނެއް ނޫންހޭ. އިންސާނެއް ނޫންހޭ. އިންސާނަކަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއީ ކިހާވަރެއްގެ އިންސާނެއްކަމަށް އެނގިވަޑައި ނުގެން ވެސް އޭނައަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ތެދުވެވަޑައިގެންފިއޭ. މިކަން މިހެން ހިނގި އިރުގަ އަޅުގަނޑުމެން ވިސްނާލަން އެންމެ ރަނގަޅެއް ނޫންތޯ؟ އަޅުގަނޑުމެންނަށް ޢިލްމު އުނގަންނާދޭ އެދުރު މީހާ އަޅުގަނޑުމެންގެ ކުރިމައްޗަށް އަންނަ އިރުގަ އޭނައަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ތެދުވެލަން އެންމެ ރަނގަޅެއް ނޫންތޯ؟ އެކަމު ބައެއް މީސްމީހުން އެއީ ވެސް އިންސާނެކޭ، ތިވެސް އިންސާނެކޭ، އިޙްތިރާމް ކުރުމުގެ ގޮތުން މިކަހަލަ ކަންތައްތައް ކުރުމެއް ނޯވޭ. އެކަމަކު ކުރީގެ ޢިލްމުވެރިން ވެސް އަޅުގަނޑުމެންނަށް ފެނިފަ އެބަހުރި އެމީހުންނަށް އެ ޢިލްމުވެރިންނަށް އުނގަންނަވައިދެއްވި އުސްތާޒުން ވަޑައިގަންނަވާ އިރުގަ އިޙްތިރާމް ކުރެއްވުމުގެ ގޮތުން ތެދުވެވަޑައިގެންނެވުނީ އެ ބޭކަލުން ވެސް. އިނގޭތޯ؟ އެހެންވީމާ އަޅުގަނޑުމެން ދަސްކޮށްދޭން އެބަޖެހޭ ދަރިވަރުންނަށް، އަޅުގަނޑުމެންގެ ދަރިންނަށް މުދައްރިސުންނަށް އިޙްތިރާމް ކުރަން. އިޙްތިރާމް ކޮށްގެން ނޫނިއްޔަކާ އެ ހޯދައިގަންނަ ޢިލްމަކުން ފައިދާއެއް ނުކުރާނެ. އެހެންވީމާ އެ ފައިދާ ފުރިހަމަ ގޮތުގަ ލިބިގަތުމަށްޓަކާ އިޙްތިރާމް ކުރަން މި ޖެހެނީ. އައްޝައިޚް ޢަބްދުﷲ. އާދެ، އަޅުގަނޑު މި ވާހަކަ ދައްކަވަން ވަރަށް ހަމަ އަޅުގަނޑުމެން ޓީޗަރުންނަށް މުޚާޠަބުކޮށް ހަމަ އެއްޗެއް ބުނެލާނަމޭ. އެބޭފުޅުން ހަމަ އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ ތިބޭފުޅުން މަސައްކަތުގެ ހިތްވަރާ ކުރިއަށް ދާށޭ. ބޭފުޅުންގެ ތި މަސައްކަތުގަ ތި ކުދިންނަށް ތި އުނގަންނާދޭ ހެޔޮ ކަންކަމުގަ ހެޔޮ ޢިލްމުގަ އެ ކުދިން ބަރަކާތް ލެއްވޭނެ. އެހެނީ، އިންސާނާ މަރުވެގެން ދާ ފަހުން އެ ކަންކަމަކުން ފައިދާ ކުރާ ކަންކަމު ތެރޭ ހިމެނެޔޭ ދޫކޮށްފަދާ ފައިދާ ކުރަނިވި ޢިލްމެއް. العلم ينتفع به. އިނގޭތޯ؟ އެހެންވީމަ އެގޮތަށް ދޫކުރެވޭ ފައިދާ ކުރަނިވި ޚަޒާނާއެއް ކަމުގަ ހައްދަވާށޭ، އެ ހިތްވަރާއެކު ކުރިއަށް ވަޑައިގަންނަވާށޭ. އެހެނީ، އެގޮތަށް އަޅުގަނޑުމެން އެމީހެއްގެ ޙަޔާތުގަ އެއްވެސް ކުއްޖަކަށް މި ހެޔޮ މަގެއް ދެއްކުމަށް ނުވަތަ ހެޔޮ ޢިލްމެއް ފޯރުކޮށްދެއްވާނަމަ، އޭގެ މަރުވެގެން ދާ ފަހުން ވެސް އޭގެ ހެޔޮ، އޭގެ ސަވާބު ދަރުމަ ލިބިގެން ދާނެ. އަނެއްކޮޅުން އިނގޭތޯ، މި އަޅުގަނޑު ވިސްނާނަމަ އެތަނެއްގަ ނެތިއްޔާ ޓީޗަރު. މުޖްތަމަޢުގަ ނެތޯ ޓީޗަރުން. ދެން ވާނެ ގޮތް ވިސްނާލަމާ. ހަމަ ގައިމުވެސް އެތަނެއްގަ ފެތުރިގެން ދާނެ ޖާހިލުކަމަށް ނޭނގުން އެކަންކަމަށް ފެތުރިގެން ދާނެ. އެއަށްވުރެ ބޮޑު މި ދެރަކަމެއް އޮންނާނެތޯ ބަޔަކަށް ނޭނގުމަށް ވުރެ. އިނގޭތޯ؟ އެހެންވީމަ ހަގީގަތުގައި ވެސް މުޖުތަމަޢެއްގެ ވަރަށް މުހިއްމު ބައެކޭ މި ޓީޗަރުންނަކީ ނުވަތަ އުނގަންނާދޭ މީހުންނަކީ. އިނގޭތޯ؟ ހަމަ ޝޭޚް ވިދާޅުވި މަންމައިން ފެށިގެން ދެން ހަމަ އެ ކުއްޖާ އުނގަންނާދިނުމުގަ އެންމެ ޖުމްލައެއް އުނގަންނާދޭ މީހަކީ ވެސް އޭނަގެ ހަޔާތުގަ މުހިއްމު މީހެކޭ. އިނގޭތޯ؟ ހަމަ އެހެންވީމަ އަޅުގަނޑުމެން އަބަދު ވިސްނަންވީ، ޓީޗަރުން ވިސްނަންވީ، އެބޭފުޅުން އެ ތިބެނީ ވަރަށް މަތިވެރި މަސައްކަތެއްގައި. އެހެންވީމަ އެކަންކަމުގަ ދިމާވާ ގޮންޖެހުންތަކުގައި ވެސް އޭގެ ހިތްވަރު ލިބިގަންނާނެ، ލިބިގަނެގެން މަސައްކަތުގަ ކުރިއަށްދާށޭ، މިކަން ރަނގަޅަށް އަދާކުރާށޭ. ތިބޭފުޅުންނަކީ މި މުޖުތަމަޢު ނުވަތަ މުޖުތަމަޢު ބިނާކުރުމުގަ އެންމެ އިސް ދައުރެއް އަދާކުރައްވާ ބޭފުޅުންނޭ. އެހެންވީމަ އެކަމުގެ ހެޔޮ އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް އޮންނާނެ. އާދެ، މި އަޅުމެން ހަމަ ކުރިއަށް މި ގެންދާ ޕްރޮގްރާމަކީ ހަނދުމަ ޕްރޮގްރާމްގެ ތެރެއިން މިއަދުގެ މައުޟޫޢެއްގެ ގޮތުގަ އަޅުމެން ނަގައިގެން މި ވާހަކަ މި ދެކެވެނީ މުދައްރިސުންނަށް އިޙްތިރާމް ކުރުމާ ބެހޭގޮތުން. އާދެ، މުދައްރިސުންނަށް އިޙްތިރާމް ކުރުމުގެ ވާހަކައިގެ ތެރެއިން ދެބޭފުޅުންގެ ވާހަކަވެސް ވަރަށް ބޮޑަށް ފާހަގަ ކުރައްވައިފި މުދައްރިސުންނަކީ ކޮބައިކަމާ، އިޙްތިރާމް ކުރުމުގެ ގޮތުން އަޅުމެންނަށް ކުރެވޭނެ ކަންތައްތަކަކީ ކޮބައިކަމާ، އަދި އޭގެ އިތުރުން މުދައްރިސުންނަށް ދެވިފައިވާ މަޤާމުގެ ވާހަކަވެސް ވަރަށް ބޮޑަށް ފާހަގަ ކުރައްވައިފި. އަދިވެސް މި އަޅުމެންގެ މި ޕްރޮގްރާމްގަ މި ކުރިއަށް އޮތް ބައިތަކުގެ ތެރެއިން އަޅުމެން ހަމަ މި މައުޟޫގެ އިތުރަށް ހުރި ބައިތަކަށް އަލިއަޅުވާލަން. އެ ހިސާބަށް ދިޔުމުގެ ކުރިން، ކުރިން ދެކެވުނު ވާހަކަތަކުގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކަމެއް އިތުރު ކަމަކާ ބެހޭގޮތުން ހަމަ އިތުރަށް ސާފުކޮށްލަން އަޅުގަނޑު މިތަން. އިނގޭތޯ؟ ޝޭޚް ޙަސަންގެ ވާހަކައެއް ފާހަގަ ކުރެއްވި މި އަދި ޝޭޚް ޢަބްދުﷲގެ ވާހަކައިގަސް ފާހަގަ ކުރެއްވި މި ޢިލްމުވެރިންގެ ދަރަޖަ އުފުލިގެން ދާ ވާހަކަޔާ އަދި މަންފާކުރަން ޢިލްމެއްގެ ވާހަކަޔާ އަދި އޭގެ ސަބަބުން މި އާޚިރަތުގަވެސް ދަރުމަ ލިބޭނެ ވާހަކަޔާ، ކަށްވަޅުގަވެސް އޭގެ ދަރުމަ ލިބޭނެ ވާހަކަޔާ. އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ ސުވާލެއް. އިނގޭތޯ ޝޭޚް ޙަސަން، މި ކުރިން ޙަސަންގެ ވާހަކަވެސް ފާހަގަ ކުރެއްވި. މި މިސާލަކަށް އަޅުމެންގެ ރާއްޖޭގެ އެބަ ތިއްބެއް ނޫންތޯ މިސާލަކަށް ބިދޭސީ މުދައްރިސުން ވެސް. އެހެންނޫންތޯ؟ އެ ބިދޭސީ މުދައްރިސުން ވެސް ހަމަ އަޅުމެންގެ ދަރިންނަށް އެބަ އުނގަންނައިދެއްވާ. ސުވާލަކީ، އެބޭފުޅުން އެ ކޮށްދެއްވާ މަސައްކަތަށް ވެސް ހަމަ އެ މަންފާކުރަން ޢިލްމުގެ ބައި ހަމަ އެ ދަރަޖަ އެ ދަރުމަ އަންނާނެތޯ؟ ނާންނަ ކަމުގަ ވާނަމަ ކޮން ގޮތަކަށްތޯ އެބޭފުޅުންނަށް މި ﷲގެ ކޮންމެ ގޮތެއްވެސް އެބޭފުޅުން ކުރައްވާ ކަންތައްތަކަށް ކޮންމެސް މި ދަރުމައެއް އެބަ އަންނާނެތާ؟ އެ މީހެއް ކުރާ ހެޔޮ ކަމަކަށް ވެއްޖެ ދަރުމަ ލިބޭނެތާ؟ ކޮބައިތޯ މިއާ ބެހޭގޮތުން ވިދާޅުވާ އެއްޗަކީ؟ އަޅުގަނޑުމެން ވިސްނާލަމާތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން އުފައްދަވާފަ، ބިމަށް ދޫކުރައްވާފަ، އޭގެ ތެރެއިން އެއްބަޔަކަށް ތެދުމަގު ލިބިގެންވޭ، އަނެއްބަޔަކަށް ތެދުމަގު ލިބިގެނެއް ނުވޭ. އެހެން ނަމަވެސް، މި ދެބައި މީހުން ވެސް އުޅެން އޮތް ތަނަކީ، އާޚިރަތާ ޖެހެންދެން އުޅެން އޮތް ތަނަކީ މި ބިންމަތި. މި ބިންމަތީގަ މި ދެބައި މީހުން އެކުގަ އުޅޭ އިރުގަވެސް އެއްބަޔަކު އަނެއްބަޔަކާ ނުލާ އުޅެވޭކަށް ނެތް. އެހެންވީމާ، އެއްބަޔަކު އަނެއްބައެއްގެ އެހީތެރިކަމަށް އެބަ ބޭނުންވޭ އަބަދުވެސް. އަޅުގަނޑުމެން ވިސްނާލަމާތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާން ނުވާ މީހުންނަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަޙްމަތް ބާވާލައްވާ. އެއީ ދުނިޔޭގަ އުޅޭއިރު ކެއުން ބުއިމުގެ ކަންތަކާ، އަދި އެނޫން ވެސް ތަނަވަސް ކަންތައްތަކާ، މި ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ. އެހެންވީމަ، އެ ރަޙްމަތް އެމީހުންނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ ދެއްވާނެ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ އަނެއްކަމަކީ، އެމީހުންނަކީ މުސްލިމް ނޫން ޓީޗަރުން ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން އެމީހުންގެ ގާތުން އުނގެނޭ އިރުކާ، އެމީހުންނަށް އަޅުގަނޑުމެން އިޙްތިރާމް ކުރަން ޖެހޭނެކަން، އެ އިޙްތިރާމް ކޮށްގެން ނޫނީ އަޅުގަނޑުމެން އުނގެނޭ ޢިލްމެއްގެ މަންފާއެއް ނުކުރާނެ ވާހަކަ އަޅުގަނޑު ކުޑައިރުކޮޅެއް ކުރިން ވެސް ދައްކާލާފިން. ދެން ވިސްނާލަމާތޯ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އެކަލޭގެފާނު ޢަމަލު ކުރައްވާފަވާ ގޮތަށް އަޅުގަނޑުމެން ހަނދާނުގަ އެބަހުރި ސީރަތުން ކިޔާފަހުރި ބައެއް ވާހަކަތައް، ބައެއް ހަނގުރާމަތަކުގަ އަސީރުވާ އީމާން ނުވެ ތިބި މީހުން، ޢަދާވަތްތެރިންގެ ތެރެއިން އަސީރުވާ މީހުންނަށް އެމީހުންގެ ކައްފާރާއެއްގެ ގޮތުގަ އެމީހުންނަށް އަންގަވާދެއްވާފަ މިއޮތީ މުސްލިމް 10 ކުދިންނަށް ލިޔަން ކިޔަން ދަސްކޮށްދޭށޭ، އޭރުން ތިޔަބައިމީހުން މިނިވަން ކޮށްދެއްވާނަމޭ. އެއީވެސް ކިހާ ބޮޑު އަޅުގަނޑުމެންނަށް މަންފާ ކުރަނިވި ކަމެއްތޯ؟ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަ އޮތީ މިކަމަކީ މި ހުއްދަ ކަމެކޭ. މުސްލިމް ނޫން މީހުންގެ ގާތުން ވެސް މުސްލިމް ކުދިންނަށް ތިޔަބައިމީހުންނަށް ޢިލްމު އުނގަންނާ ދެވިދާނެ. އޭގެ ހެއްކެއްގެ ގޮތުން އަޅުގަނޑު މި ވާހަކަ މި ގެނައީ. އެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައެއް އަސީރުންނަށް ޙަދީޘް ކުރައްވާފަވާ ބަސްފުޅެއް އެއީ، މުސްލިމުންގެ ތެރެއިން 10 ކުދިންނަށް ލިޔަން ކިޔަން ދަސްކޮށްދޭށޭ، އޭރުން ތިޔަބައިމީހުން މިނިވަން ކޮށްދެއްވާނެ. އެހެންވެ، މި ޙާދިސާއިން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެއީ ހުއްދަ ކުރައްވާފަވާ ކަމެއްކަން. އަދި ހުއްދަ ކުރައްވާފަވާއިރުގަވެސް އަޅުގަނޑުމެން އެމީހުންނަށް ވެސް އިޙްތިރާމް ކުރަން ޖެހޭނެކަން، އެމީހުންނަކީ މުސްލިމުން ނޫން ކަމުގަ ވިޔަސް. އާދެ، މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ހަމަ މި މައުޟޫގެ ތެރޭގަ މުދައްރިސުން އިޙްތިރާމް ކުރުމުގެ ވާހަކައިގެ ތެރޭގަ މި ދޭސީންނާ ބިދޭސީންގެ ވާހަކައިގެ، އެމީހުން ހުރިހާ އެންމެންނަށްވެސް އޭގަ ދަރުމަ ލިބޭނެ ގޮތްތަކުގެ ވާހަކަ ދެބޭފުޅުންގެ ވާހަކައިން ދެންމެ އިޝާރާތް ކުރައްވައިފި. ދެން ހަމަ މި އަޅުގަނޑުމެން އެންމެވެސް އަޑުއަހާ ވާހަކައެއް ދެއްތޯ މި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އުއްމިއްޔަ ބޭކަލެކޭ ދެއްތޯ؟ ރަސޫލުލް އުއްމިއްޔަ ދެއްތޯ؟ އުއްމިއްޔަ ބޭކަލެކޭ ކިޔާއިރުގަ ދެން އެއްބަޔަކު ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ އަޅުގަނޑުމެންގެ ދިވެހި މުޖްތަމަޢު ތެރޭގަވެސް ކޮންމެސް ވަރަކަށް މި އިވެމުންދާ އަޑެއް އެއީ، އުއްމިއްޔަ ބޭކަލެއްގެ އުއްމަތަކަށް ނިސްބަތްވާ ބަޔަކީ ކޮންމެހެން ތިމަންނަމެން ކޮންމެހެން ތަނަކަށް ގޮސްގެން މަދްރަސާތަކަށް ގޮސްގެން ކިޔަވާކަށް ނުޖެހޭނެ. ކުރިން ވެސް މި ޝޭޚް ޢަބްދުﷲ ފާހަގަކުރެއްވިތާ މި އެންމެ ފުރަތަމަ އަދަބު އަޚްލާގު ދަސްކުރާނެ. އަދަބު އަޚްލާގު ދަސްކުރީމަ ނިމުނީއޭ ދެން. ނަމާދު ކުރުމާ، މި ނަމާދު ކުރަންވާ، ނަމާދު ކުރުމާ، ރޯދަ ހިފުމާ، އިސްލާމްކަމާ އީމާންކަމުގެ ރުކުންތައް އެނގުނީމަ ނިމުނީއޭ. ދެން އަޚްލާގު ހުރެއްޖެޔާ ފުދުނީއޭ ދެން އެ ހިސާބުން. ދެން އޭނަ ދެން ހެޔޮ ކަންތައްތަކެއް ނޫން، ދަރުމަ ލިބޭނެ ކަންތައްތަކެއް ނޫން ހޭ ކުރަނީ. ގޯސްކަމެއް ނުކޮށް ހުރިޔާ ނިމުނީ. ކޮންމެ މަދްރަސާއަކަށް ގޮސްގެން ކިޔެވުން އެ މުހިއްމު ކަމެއް ނޫނޭ. މިކަހަލަ ވިސްނުންތަކެއް ވެސް ކޮންމެސް ވަރަކަށް މުޖްތަމަޢު ތެރޭގަ ވެސް އެބަ އަޑު އިވެމުން އެބަ އާދޭ. އަޑު އިވެމުން ދޭ. މިސާލަކަށް ސްކޫލަށް ނުފޮނުވުމުގެ ވާހަކަ ވެސް ކޮންމެސް ވަރަކަށް އެބަ ދެކެވޭ. އެގޮތަށް މި ހިނގާއިރުގަ ކޮބައިތޯ މިކަމުގަ މި އަޅުގަނޑުމެން ވިސްނުން ބަހައްޓަން ޖެހޭ މި އުއްމިއްޔަ ބޭކަލެއްގެ އުއްމަތަކަށް ނިސްބަތްވޭ ކިޔާފަ އަޅުގަނޑުމެން ޖެހޭތޯ މަދްރަސާތަކަށް ނުގޮސް ނުވަތަ ކިޔެވުމަށް ދުނިޔަވީ ޢިލްމަށް، މި ދުނިޔަވީ ޢިލްމުގެ ތެރެއަށް ނުގޮސް ހަމައެކަނި މި ދީނުގެ މި މިންވަރެއް ނުވަތަ ޤުރުއާން ހަމައެކަނި އުނގެނުން އެވަރުން ފުދޭނެތޯ؟ ޝައްކެއް ނެތް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އުއްމިއްޔަ ނަބީ. އިނގޭތަ؟ އެހެނީ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، الذين يتبعون الرسول النبي الأمي. އިނގޭތަ؟ އުއްމީ ނަބިއްޔާ ތަބާވާ މީހުންގެ ވާހަކަ. އެހެން ކީރިތި ޤުރުއާނުގަ އެކަން ސާބިތު. ކޮބާތޯގެ މާނަޔަކީ؟ އުއްމީ ނަބީގެ މާނަޔަކީ ކޮބާތޯ؟ އޭގަ ލަފްޒީ މާނަޔަކީ، އަދި އޭގަ ޖުމްލަ ގޮތެއްގަ އެކި މާނަތައް ޢިލްމުވެރިން ގެނޭ. ލަފްޒީ އަދި އޭގެ މަޝްހޫރު މާނަޔަކީ އެއީ، އެކަލޭގެފާނަކީ ރަސޫލުކަމާއި ފޮނުވުމުގެ ކުރީގަ ލިޔަން ވެސް އަދި ކިޔަން ވެސް އަދި ހިސާބު ވެސް އެނގިވަޑައިގަންނަވާ ބޭކަލެއް ނޫނޭ. ކީއްވެގެންތޯ އެހެން ﷲ ތަޢާލާ މެދުވެރި ކުރެއްވީ؟ ﷲ ތަޢާލާ ކުޅަދުންވަންތަ ވޮޑިގެން ވޭ ހަމަ ލިޔަން ކިޔަން ދަންނަ، ހިސާބު ވެސް އެނގޭ މޮޅު ހަމަ ޝާއިރަކަށް ވެސް ހަމަ މި ކަން މި ރަސޫލުކަން ދެއްވުން. އެކަން އެދެއްވީ އެއީ މި އުއްމަތަށް މުޢުޖިޒާތެއް ގޮތުގަ. އިނގޭތޯ؟ ކިހިނެއްތޯ އެކަން މުޢުޖިޒާތަކަށް ވަނީ؟ އެއީ މި މިސާލަކަށް މި އުއްމިއްޔަ ބޭކަލަކަށް ވީމަ، މި އެކަލޭގެފާނު ނަބީކަމާގެ އައުމާއެކީގަ އެބަ ސާބިތުވޭ އެކަލޭގެފާނު ގެނެސްދެއްވި އެއްޗަކީ އެއީ އެކަލޭގެފާނު އަމިއްލަ އެއްޗެއް ނޫންކަން. އިނގޭތޯ؟ މިސާލަކަށް ޝާއިރެއް ނަމަ ބުނާނެ ތި އަމިއްލަ މި ޅެމޭ ތި ހުންނަނީ. އަމިއްލަ ޅެމާ އެކި އެކި އަމިއްލަ ވާހަކަތަކެއް. މާނައަކީ އުނގެނިގެން ހުރި އެއްޗެއްގެ އަލީގަ ދައްކަވާ ވާހަކަތަކެއް ދެއްތޯ؟ މިސާލަކަށް ހަމަ އެގޮތަށް ކުރީގެ ފޮތްތަކުން، މިސާލަކަށް ތައުރާތު، އިންޖީލު، ޒަބޫރު ކަހަލަ އެނގޭ ކަމުގަ ވާނަމަ ބުނާނެ އޭގަ ހުރި ވާހަކަތަކެއް ތި. އެގޮތަށް އެހެންވީމަ، އެކަލޭގެފާނަކީ ލިޔަން ވެސް ކިޔަން ވެސް އަދި ހިސާބު ވެސް ނޭނގޭ ބޭކަލަކަށް ވީމަ، އެކަލޭގެފާނު މި މި ކީރިތި ޤުރުއާން ގެންނަ ހިސާބުން ޔަގީންވޭ އެއީ ﷲ ތަޢާލާގެ ކަލާމްފުޅުކަން، އެއީ އަމިއްލަ އެއްޗެއް ނޫންކަން. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އޭގެ ޙިކުމަތަކީ. ދެން ސުވާލަކީ އެޔަށް ބަލާފަ އަޅުގަނޑުމެން މި އުއްމަތުގެ މީހުން އެކަލޭގެފާނަށް އެ އުއްމީ ބޭކަލެކޭ ކިޔާފަ މަތިވެރިވީތޯ ނުގަނެ؟ ނޫން. އެއީ ހަމަ އެއްގޮތަކަށް ކޮށްގެން ވާނެ ކަމެއް ނޫން. ސަބަބަކީ، އެކަލޭގެފާނު ނަބީކަމާގެން، އެކަލޭގެފާނުގެ އުމުރުފުޅު 40 އަހަރު ފޮނުއްވުނު. އިނގޭތޯ؟ އޭރުގަ އެކަލޭގެފާނު އެކަނި އަނެއްހެން ބައިވަރު އިސްލާމީ ގޮތުގަ ފޮނުވިގެން ދިޔަ. އެއަށްފަހުގަ ފަހަރަކު ބޭކަލުން އިސްލާމް އޮތް. އެކަލޭގެފާނު އެކަނިމާ އެކަނި އެ ފެށުއްވި ދަޢުވަތު. އިނގޭތޯ؟ އެ ހިސާބުން އެކަލޭގެފާނު އެ ދަޢުވަތު އުގަންނާލަން މަސައްކަތް ފަށާފި. އިނގޭތޯ؟ އެކަލޭގެފާނު ބުނަންވީތަ؟ މިސާލަކަށް، ކޮންމެ ނުޖެހޭ މި އުނގަންނާކަށް، މި ހަމައެކަނި މި އުނގުޅާ ހުއްޓާލާ، އެހެން ނުބުނުއްވާ. އިނގޭތޯ؟ އެހެން ޙަދީޘް ނުކުރައްވާ. އެކަލޭގެފާނު ދީނީ އެ ދަޢުވަތު ފޯރުކޮށްދިނީ އަދި ކިއެއްތޯ ދުނިޔަވީ ގޮތުން ވެސް މީހުން ބިނާކުރި. ނަތީޖާއަކަށް ވެގެން ދިޔައީ 23 އަހަރު ތެރޭގަ އޭރު ދުނިޔޭގެ އެންމެ ބޮޑެތި ބާރުތަކާ ދެކޮޅަށް ހަނގުރާމަ ކުރެވޭ ވަރުގެ އުއްމަތަކަށް ވެގެން ދިޔައީ. އިނގޭތޯ؟ ހަނގުރާމަ ކުރެވޭ މީހުން ތިބި، ދެން ވެސް އެކި އެކި ދާއިރާތަކުގެ ބޭފުޅުން ތިއްބެވި. އިނގޭތޯ؟ ހަމައެކަނި ދަނޑުވެރިކަމާ ގުޅޭ ބޭފުޅުން ވެސް އެކަލޭގެފާނުގެ އަރިހުގަ ތިއްބެވި. އިނގޭތޯ؟ އެހެންވީމަ އޭގެ އިނގޭ އެއްޗަކީ އެކަލޭގެފާނު ހުރިހާ ދާއިރާއަކަށް ވެސް އެ ޢިލްމީ ގޮތުން ޤާބިލު ބޭފުޅުން ތިއްބެވި އޭރަށް ބަލާއިރު. އިނގޭތޯ؟ އެހެންވީމަ އެ ދުނިޔޭގެ ހާލަތް ބަދަލުވެގެން ދާ ގޮތަކަށް އިސްލާމު މުސްލިމުންނަށް ލާޒިމްވެގެން ވޭ، މުސްލިމުންގެ ތެރޭގަ އެ ހާލަތަކަށް ބޭނުންވާ ޢިލްމު އުނގެނެން ތިބި މީހުން ތިބެން. މިސާލަކަށް، މި އުއްމަތުގެ ސަލަފުއް ޞާލިޙުން ބޭކަލުންގަ ވިޔަސް ޑޮކްޓަރުން ތިބި. އިނގޭތޯ؟ އިމާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ އެކަލޭގެފާނު އުނގެނުއްވި ފަލްސަފާ ވެސް. އިނގޭތޯ؟ ފަލްސަފާ. ހަމައެގޮތަށް މިސާލަކަށް އިމާމް އިބްނުލް ޤައްޔިމް އެކަލޭގެފާނު ޑޮކްޓަރެއް. އިނގޭތޯ؟ އަދި މިހެން ގޮސް މި އުއްމަތުގެ ބޭފުޅުންނަށް ނަޒަރު ހިންގާލަން ފެންނާނެ އެކި އެކި ފަންނުތަކުގެ ބޭފުޅުން. އިނގޭތޯ؟ އިމާމް ޣަޒާލީ ސައިކޮލޮޖީ ނުވަތަ މި ފަލްސަފާގެ ވަރަށް ކުޅަދާނަ ބޭކަލެއް. އިނގޭތޯ؟ ހަމަ ބޮޑެތި ޢިލްމުވެރިން މީ ހަމަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ، އެކަލޭގެފާނު އުއްމީ ނަބީކަމުގަ ވުމަކުން އެޔަކުން އަޅުގަނޑުމެންނަކަށް ނުނެގޭނެ މާނައެއް ނުވަތަ ދަލީލެއް ނުނެގޭނެ އަޅުގަނޑުމެން ނުޖެހޭކަން އުނގެނޭކަށް. އިނގޭތޯ؟ އެހެނެއްކަމަކު އަޅުގަނޑުމެންނަށް ލާޒިމްވެގެން ވަނީ އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ ސީރަތުން އެކަލޭގެފާނުގެ ގޮތްކޮޅުން އެނގެނީ ވީހާވެސް ބޮޑަށް އުނގެނޭށޭ. އިނގޭތޯ؟ އޭރުންނޭ އުއްމަތް ބިނާ ކުރެވޭނެ، އޭރުންނޭ އުއްމަތް ކުރިއަށް ގެންދެވޭނެ، އޭރުންނޭ ޙަޟާރަތް ބިނާ ކުރެވޭނެ. އިނގޭތޯ؟ އަސްލު ގޮތުގަ އިސްލާމް ދީން މިއައީ ޙަޟާރަތް ބިނާ ކުރަން ވެގެން. އެހެންވީމަ އެ ޙަޟާރަތް ބިނާ ކުރަން އައި ބަޔަކު ޖާހިލު ގޮތުން ކިހިނެއްތޯ ބިނާ ކުރާނެ؟ ވާނެ ކަމެއް ނޫން. އިނގޭތޯ؟ އޭގެ ސިކުނޑި ވިސްނާލީމަ އެނގޭ. އެހެންވީމަ އިސްލާމް ދީނަކީ ކިޔެވުމުގެ ދީން، އިސްލާމް ދީނަކީ ބުއްދީގެ ދީން. މި ހުރިހާ އެއްޗެއް ބޭނުންކޮށްގެން މުޅި މި ބިންމަތި ތަރައްގީ ކުރުން އަސްލު އިސްލާމް ދީނުގެ އެއް ބޭނުމަކީ. އިނގޭތޯ؟ އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ އެހެން ބުނާ ބުނުމަކީ، އެހެން ހީވެފަ އޮންނަ ޝައްކަކީ އެއީ ވަހުމެއް، އެއީ އެއްވެސް ގޮތެއްގަ ހެޔޮ ވާހަކައެއް ނޫން. އެގޮތަށް ޢަމަލުކުރުމަކީ އެއީ ރަނގަޅު ގޮތެއް ވެސް ނޫން. އެހެންވީމަ މި ތި ވިދާޅުވި ވާހަކައިން މި އުއްމީ ބޭކަލެއް ގޮތުގަ ފޮނުއްވުނީ ހަގީގަތުގައި އެކަލޭގެފާނަށް ޚާއްޞަ ކަމެކޭ، އުއްމަތަށް މުޢުޖިޒާތެއް ގޮތުގަ ދެއްކެވުމަށްޓަކާ ފޮނުއްވުނު ކަމެކޭ، އެއްވެސް ހާލެއްގައި އެއީކީ އަޅުގަނޑުމެން އޭގެ އެއީ އަސާސެއް ކަމުގަ ހިފަން ޖެހޭ ކަމެއް ނޫން. އެހެންތޯ؟ ޝޭޚް ޙަސަން އަޅުގަނޑު އެއްޗެއް ވިދާޅުވަން އުޅުއްވާ. އަޅުގަނޑު ދަންނަވާލަން މި ބޭނުންވި ވާހަކަޔަކީ، އުނގެނުމަކީ އަދި އުނގަންނައިދިނުމަކީ ކުރިންވެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން އައިއިރުގަ ހަނދާންކޮށްލި ފަދައިން، ނަބީ ބޭކަލުންގެ ރަސޫލް ބޭކަލުންގެ ސުންނަތުގެ ތެރޭގައި ހިމެނޭ ކަމެކޭ. ސުންނަތޭ މިހެން ބުނީމަ އަދި ބައެއްކުދިންނަށް އެބަ ހީވޭ އެ ފަރުޟެއް ނޫނެއްނޫންހޭ މި ސުންނަތެކޭ. ސުންނަތެކޭ މިތާނގަ މި މާނަޔަކީ ހިނގަމުން އައިސްފަ އޮތް ކަމެކޭ މި ކަމަކީ. އާންމުކޮށް އާދައިގެ ގޮތުގަ ހިނގަމުން އައިސް އޮތް ކަމެކޭ. އަޅުގަނޑު ވިސްނާތޯ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ އާޔަތަށް ކަހަފް ސޫރަތުގަ މޫސާގެފާނު ވިދާޅުވި ވާހަކަ. قال له موسى هل أتبعك على أن تعلمني مما علمت رشدا. މި އާޔަތުގެ މާނަޔަކީ އެބޭކަލަކަށް މޫސާގެފާނު ވިދާޅުވިއޭ، ކަލޭގެފާނަށް ދެއްވާފައިވާ ޢިލްމުން ތިމަން ކަލޭގެފާނަށް އުނގަންނައިދެއްވާން ކަމަށް ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނަށް ތަބާވެވަޑައިގަންނަވަންތޯ، ތަބާވަންތޯއޭ؟ މިގޮތަށް މިއޮތް ދަންނަވަނީ ކޮން ގޮތަކަށް؟ ކިޔަވާ ކުއްޖެއްގެ ދަރަޖައިގަ ހުންނަވައިގެން ނިކަމެތިކަމާ އެކުގަ މި ވިދާޅުވަނީ މި ވާހަކަ މުޢައްލިމުގެ އަރިހުގަ. އަޅުގަނޑުމެން އެ ވާހަކަ ޝަރަޙައެއް ދާއިރުގަ، ޚިޟަރުގެފާނުގެ ވާހަކަ އައިސްފަ އޮވޭތަ؟ މި ދަންނަވަނީ އަޅުގަނޑަށް މި ޢިލްމު އުނގަންނަވައިދެއްވާށޭ. އަޅުގަނޑު ތަބާވަންތޯ، ކަލޭގެފާނުގެ ފަހަތްޕުޅުން އަޅުގަނޑު އަންނަންތޯ، ކަލޭގެފާނު ތިމަންނަޔަށް އެ ޢިލްމު އުނގަންނަވައިދެއްވުމަށްޓަކާ. ކިހާ ރީތިތޯ؟ ޢިލްމުވެރިން ވިދާޅުވެފަ މި ވަނީ، މި ބަސްފުޅަކީ މީ، މޫސާގެފާނު ވިދާޅުވެފަ މި ބަސްފުޅަކީ މީ އުސްތާޒާ މުޢާމަލާތް ކުރުމުގެ ރީތި ނަމޫނާއެކޭ. ކިހާ ރީތިކޮންތޯއޭ މިއޮތީ މޫސާގެފާނު ދަންނަވާފަ، މުޢައްލިމުގެ އަރިހުގަ އަޅުގަނޑަށް މި ކަންތައް ކޮށްދެއްވަންވީ ނޫންތޯއޭ؟ ކިހާ ރީތިކޮން ހެއްޔޭ؟ އެހެންވީމާ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަންތައް ކުރަން. އެއީ މިކަމަކީ ހުރިހާ ރަސޫލް ބޭކަލުންގެ ތެރޭގަވެސް ހިނގަމުން އައިސް އޮތް ކަމެއް މިއަދާ ހަމަޔަށް. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ވާހަކަ ފެށިއިރުގަ އާދަމް ޢަލައިހިއްސަލާމާ ހަމައިން ފެށިގެން އައިސްފަ އޮތް ކަމެއް މި. މިހެން ގޮސް ދުނިޔެ ޤިޔާމަތް ވަންދެން ވެސް މިކަން ހިނގަމުން ދާނެ. އެހެންނަމަވެސް ދެންމެ ތި ވިދާޅުވި ފަދައިން އެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އުއްމީ ނަބިއްޔަކަށް ވުމާ އެކުގަ އަޅުގަނޑުމެން ހަމަ އުއްމީންގެ ގޮތުގަ ތިބެން ނުޖެހޭނެ ކަމުގެ އެއް ދަލީލެއް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުނގެނުމަށް އަމުރު ކުރައްވާފަ ވާކަން. އަދި ކީރިތި ޤުރްއާނުން އެންމެ ފުރަތަމަ ބާވާލެއްވުނު ފަސް އާޔަތުގަސް އެކަމަށް ބާރު އަޅުއްވާފަ ވާކަން. އަދި އެހެން އާޔަތްތަކުގަވެސް ބާރު އަޅުއްވާފަ ވާކަން. އޭގެ ތެރެއިން ބައެއް އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، قل هل يستوي الذين يعلمون والذين لا يعلمون. އުނގެނިގެން ތިބޭ މީހުންނާ ނުވަތަ ދަންނަ މީހުންނާ ނުދަންނަ މީހުންނާ ހަމަހަމަވާނެ ހެއްޔޭ؟ މިގޮތަށް ވެސް ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ދެއްވާފައެވެ. އަޅުގަނޑުމެން ނޫނގެނި ޖާހިލުކަން މަތީ ތިބެއްޖެ ކިހިނެއްތޯ އަޅުގަނޑުމެން މި ދުނިޔެ އިމާރާތް ކުރާނީ، ދުނިޔެ ތަޢުމީރު ކުރާނީ ކިހިނެއްތޯ؟ ނުވާނެ ނޫންތޯ އެކަމެއް. އެކަންތައް ކުރެވޭނީ ވެސް ހަމަ އުނގެނިގެން. އާދެ، މި އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ވަގުތުވެސް ހަމަ ނިމެން ކުޑަތަން ވަމުން ދާއިރުގަ އަދި އަޅުމެން މި އުފެދިފައި ވަރަށް ބޮޑު އެއް ސުވާލެއް އެބައޮތް. އެ ސުވާލަކީ މި އަޅުމެންގެ ތެރޭގަ ހަމަ މި ރާއްޖޭގެ ނިސްބަތަށް ބަލާފި ކަމުގަ، ރާއްޖޭގެ މަދަރުސާތައް ކިޔަވާދެއްވާ މުދައްރިސުންގެ ނިސްބަތަށް ބަލާފި ކަމުގަ ވާނަމަ، އަޅުމެންނަށް ހަމަ މި ފެންނަނީ މާނަ ވަރަށް ބޮޑު އަދަދެއް މި އަންހެން ބޭފުޅުން، އަންހެން މުދައްރިސުން ކިޔަވާދެއްވަން އުޅުއްވާތަން މި ފެންނަނީ. ބައެއް އަޅުމެންގެ ރާއްޖޭގަ ހަމަ ބައެއް ފަހަރު ހަމަ އިވެމުންދާ، ދައްކަމުންދާ އެއް ވާހަކައެއް ކުރިން ވެސް އެހެން ވާހަކައެއްގެ އިޝާރާތް ކޮށްފިން ހަމަ އެގޮތަށް އިވެމުންދާ ވާހަކައެއް މި ފިރިހެން މުދައްރިސުން، މި ފިރިހެން ދަރިވަރުން އަންހެން މުދައްރިސުން ކިޔަވައިދޭއިރު އެތަންތަނަށް ހާޒިރުވާކަށް ނުވާނެ ކިޔާފަ މިކަހަލަ ވާހަކަތަކެއް ކޮންމެސް ވަރަކަށް ފިކުރުގެ ތަފާތުގެ ތެރެއިން އެބަ ވާހަކަތަކެއް ދެކެވޭ. ކޮބައިތަ މިކަމުގަ މި ދެބޭފުޅުން ވަރަށް ކުރުކޮށް ވިދާޅުވެދެއްވުން، ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް އޮތީ. އިނގޭތޯ؟ މި އަންހެން ޓީޗަރުންނަށް ފިރިހެން ދަރިވަރުންނަށް ކިޔަވަދެވޭނެތޯ؟ އޭގެ އަސްލަކީ ހުއްދަވުން. އިނގޭތޯ؟ އޭގެ އަސްލަކީ ހުއްދަވުން. ދެން އޭގަ ކޮންމެ ގޮތެއްވިޔަސް ޝަރުޢީ މިންގަނޑުތަކެއް އޮންނާނެ، ޝަރުޢީ ޟަވާބިޠުތަކެއް ހުންނާނެ. އެ ޟަވާބިޠުތަކުގެ ތެރޭގަ އެކަން ކުރެވޭނެ، އެކަން ހުއްދަވެގެންވާކަން ފަތުވާ ދެއްވާ އިލްމުވެރިން ތިބި. ދެން ކޮންމެ ގޮތެއްވިޔަސް މިހާރު މީގަ އެކި މި ކިޔަވާދިނުމުގެ ތެރޭގަ އުޅޭއިރުގަ ދަރިވަރުން ތެރޭގަސް އެކި އުމުރު ފުރާގެ އެކި މި ދަރިވަރުންނޭ ބުންޏަސް ވަރަށް ބޮޑެތި ދަރިވަރުން ވެސް އުޅެފާނެ. ހަމަ އެގޮތަށް މި ޓީޗަރުން ތެރޭގަ މިސާލަކަށް ތަންކޮޅެއް ޅަ އަންހެން ޓީޗަރުން އުޅެފާނެ މިސާލަކަށް އެގޮތަށް ވިސްނާ މިސާލަކަށް. އެހެންކަމަށް ވާނަމަ، މި އެކަންކަމަށް ރިޢާޔަތް ކުރެވި، ޝަރުޢީ މިންގަނޑުތަކު ތެރޭގަ ރަނގަޅަށް ހިޖާބު ވެވި އަދި ދެންވެސް މި ޝަރުޢީ ގޮތުން މި ހުންނަންވާ އަޚްލާޤީ މިންގަނޑު ތެރޭގަ ކުރިއަށް ގެންދިއުމަށް ގެންދާނެ ކަމަށް ޢިލްމުވެރިން ފަތުވާ ދެއްވާފަ ވޭ. އިނގޭތޯ؟ ޝޭޚް ޙަސަން. އަޅުގަނޑު ވިސްނާލަމާތޯ، އިސްލާމީ ތާރީޚަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގެންނެވުމާ ހަމައިން ފެށިގެން، އޭރުގަ ތިއްބެވި ބޮޑެތި ބޮޑެތި އަޞްޙާބު ބޭކަލުން މި ވަޑައިގަންނަވަނީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބައެއް އަނބި ކަނބަލުންގެ އަރިހަށް ވަޑައިގެން މި ވިދާޅުވެ ދެއްވަނީ ތިމަންނަމެން މިވެނި އެވެނި ކަންކަން އޮޅުން ފިލުވާށޭ. ދެން އެ ކަނބަލުން އަޞްޙާބު ބޭކަލުންނަށް، ބޮޑެތި އަޞްޙާބު ބޭކަލުންނަށް މި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުންގެ ތެރެއިން އެންމެ ހަގުފުޅު ގޮތުގަ، އެންމެ ހަގު އަނބިކަނބަލެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މި އަންނަނީ ޢާއިޝަތުގެފާނު. ޢާއިޝަތުގެފާނުގެ އަރިހަށް އެބަ ވަޑައިގަންނަވާ ވަރަށް ބޮޑެތި އަޞްޙާބު ބޭކަލުން ޢިލްމު ހޯއްދެވުމަށް. އެކަމަނާ އެކަން މަނައެއް ނުކުރައްވާ. އެހެންނަމަވެސް، އެބޭކަލުން ބޭނުންފުޅުވާ ކަންތައްތައް އެބޭކަލުންނަށް އޮޅުން ފިލުވާ ދެއްވި. އެހެންވީމަ، މިކަމުން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ މިކަމަކީ މީ ހުއްދަ ކަމެއްކަން. އަދި އެ ޝޭޚް ވެސް ދެންމެ ވިދާޅުވެއްޖެތާ ޝަރުޢީ މިންގަނޑު ވެސް އެބަ އޮތީ. އެ މިންގަނޑުގެ ތެރޭގަ އަޅުގަނޑުމެން މިކަންތައްތައް ކުރުމަކީ އެއީ ހުއްދަވާ ކަމެއް. ބައެއް ފަހަރަށް އަޅުގަނޑުމެން މި ދަނީތާ ޑޮކްޓަރަށް ދައްކަން ވެސް. ދާއިރުގަ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް އެބަ ދިމާވޭ ހަމަ ފިރިހެނަކު ގޮސް އަންހެން ޑޮކްޓަރަކަށް ވެސް ދައްކަން ޖެހިދާނެ، އަންހެނަކު ގޮސް ފިރިހެން ޑޮކްޓަރަކަށް ވެސް ދައްކަން ޖެހިދާނެ. ޢިލްމުވެރިން ކަނޑައަޅުއްވާ ދެއްވާފަ މިއޮތީ އެނޫން ގޮތެއް އެ ހިސާބުގަ ނެތިއްޖެޔާ ދެން އެކަމަކީ އެއީ ހުއްދަ ކަމެކޭ. އެކަމަށް ބޭނުންވާ މިންވަރަކަށް އޭނަ އެކަމުގަ މަޝްޣޫލުވާން ޖެހޭނެ. އެއީ ހުއްދަ ކަމެއް. އެކަންތައް ނުކޮށްފިޔާ އަޅުގަނޑުމެން ތިބެން ޖެހޭނެ. ބައެއްކަހަލަ ހާދިސާތައް ވެސް އެބަހުރި ދިމާވެފަ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެން ޑޮކްޓަރަށް ދައްކަން ގޮސް ވެސް އަންހެން ޑޮކްޓަރަކަށް ނޫނޭ ތިމަންނަ ދައްކާނީ. އެކަމަކު އޭނަ ބޭނުމެއް ނުވޭ އޭނަގެ އަންހެން ދަރިންނަށް ކިޔަވާ ދޭކަށް ވެސް. މިކަހަލަ ކަންތައް ވެސް އެބަހުރި އާދެ، މި އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ހަމަ ވަގުތު ނިމެން ހަމަ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް އޮތީމަ އަޅުގަނޑު ހަމަ ދެން މެދު ކަނޑާލަން. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ގޮތުގަ މި ދެންމެ އަޅުގަނޑުމެންނަށް މި ދެބޭފުޅުންގެ ވާހަކައިން ވެސް ފާހަގަކޮށްދެއްވައިފި މުދައްރިސުން އިޙްތިރާމް ކުރުމާ، މުދައްރިސުންގެ ދައުރަކީ ކޮބައިކަމާ، މުދައްރިސުންގެ މަޤާމަކީ ކޮބައިކަމާ، އަދި މުދައްރިސުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ލިބޭ މި ފިލާވަޅުތަކާ ޢިބްރަތްތަކުން އަޅުގަނޑުމެން އޭގެ ފައިދާ ލިބިގަންނަންވީ ގޮތްތަކަކީ ކޮބައިކަމާ، މި ހުރިހާ ވާހަކަތަކެއް ވެސް ދެބޭފުޅުންގެ ވާހަކައިން ވަރަށް ފުރިހަމަ ގޮތެއްގަ ބަޔާންކޮށްދެއްވައިފި. ދެބޭފުޅުންނަށް ހަމަ ޕްރޮގްރާމްގަ ތިޔަ ހޭދަކޮށްލެއްވާ އަދި ތިޔަ ފޯރުކޮށްދޭ މައުލޫމާތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝޭޚް ޢަބްދުﷲ ރަޝީދު، ޝޭޚް ޙަސަން ތައުފީޤް. މަރުޙަބާ. އާދެ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ވަގުތު ނިމުމާއެކު މިއަދު އަޅުގަނޑުމެން މިހިސާބުން ޕްރޮގްރާމް ނިންމާލާނީ. މާދަމާވެސް އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.